So let us start this technique called as NMR spectroscopy, and this NMR spectroscopy is one of the spectroscopic technique and it is also an absorption spectroscopic technique. So manam spectroscopy ni classify cheyalante you can classify them into two categories, whether they are absorption spectroscopy or emission spectroscopy. So absorption spectroscopy lo will be determining what amount of MR light is being absorbed by the sample analyte under test. Whereas emission లో వన్స్ ఎనర్జీ అబ్జార్బ్ అయిన తర్వాత ఎంత లైట్ ని ఎమిట్ చేస్తుంది ఆర్ ఏ వేవ్ లెంత్ ఎమిట్ చేస్తుంది అని గనక మనం అనలైజ్ చేస్తే దాన్ని ఎమిషన్ స్పెక్ట్రోస్కోపీ అంటాం. సో దిస్ ఎన్ఎంఆర్ ఇస్ బేసికలీ ఎన్ అబ్జార్ప్షన్ స్పెక్ట్రోస్కోపీ. సో దిస్ విల్ బి దీస్ ఆర్ ద కంటెంట్స్ ఇన్ దిస్ పవర్ పాయింట్ ప్రెజెంటేషన్. సో విల్ బి సీయింగ్ వన్ బై వన్. సో బేసికలీ దిస్ ఎన్ఎంఆర్ స్టాండ్స్ ఫార్ న్యూక్లియర్ మ్యాగ్నెటిక్ రెసొనెన్స్, న్యూక్లియర్ మ్యాగ్నెటిక్ రెసొనెన్స్ స్పెక్ట్రోస్కోపీ. సో వీ నో దాట్ వీఆర్ హ్యావింగ్ డిఫరెంట్ కాన్స్టిట్యూయెంట్స్ ఆర్ పార్టికల్స్ ఇన్ ఎన్ ఆటమ్, లైక్ సే ఫర్ ఎగ్జాంపుల్ వీ హ్యావ్ ఎలక్ట్రాన్స్, వీ హ్యావ్ న్యూట్రాన్స్ అండ్ వీ హ్యావ్ ప్రోటాన్స్. అండ్ ఎలక్ట్రాన్స్ విచ్ ఆర్ రివాల్వింగ్ అరౌండ్ ద న్యూక్లియస్, సెంట్రల్లీ లొకేటెడ్ న్యూక్లియస్ విల్ బి దేర్ ఇన్ ఎన్ ఆటమ్, అండ్ దట్ న్యూక్లియస్ విల్ బి హ్యావింగ్ బోత్ protons and neutrons. So this is the general constituents of an atom. So the nucleus of the atom is involved here. So in the UV spectroscopy you have studied about the electronic level interactions, whereas in NMR we are studying about nuclear interactions, that is nothing but the protons and neutrons which are present in the atom. Then similarly we need an external magnetic field to study this technique, so we are including this term called as magnetic. And then resonance, so what will be the resonance effect when both the nuclear angular momentum and the applied radio frequency are in resonance, so that concept will also be studied. So these three are the most important basic parts that are involved. One is nucleus, the second is external magnetic field, and the third is the resonance between the applied radio frequency and the nuclear precessional frequency. So as we discussed, NMR spectroscopy is an absorption spectroscopy, so it is an absorption process. So it involves the study of spinning of nuclei in an external magnetic field. So external magnetic field apply chesinappudu a particular nuclei ela spin avutundi anna process ni manam NMR spectroscopy lo chadugutam, dani batti aa nucleus oka characterization manam anta kuda chestu untam. So advantages of this technique annapudu we have different advantages such as allocating particular atoms in a molecule, structural identification, measuring ratio of components in a mixture, defining relative configuration. So these are all certain applications or advantages of NMR which the other techniques are not having. Then coming to the basics of nuclear spin, so generally we know that in a an atom the electrons are negatively charged and they are revolving around a positively charged nucleus. So this nucleus is positively charged because it is having neutrons and positively charged protons. So the total net charge of the nucleus will be net positive because of the presence of protons and the neutrons which are having zero charge. So since all the nuclei carry a positive charge, they'll be having that ability to generate some kind of magnetic moment around it. So you remember that any charged species when spins around itself, it will generate a net magnetic field. So however, but the nuclei of some atoms have a property called as spin. So అన్ని న్యూక్లియైకి మనకు పాజిటివ్ ఛార్జ్ ఉన్నప్పటికీ కొన్నిటికి మాత్రమే స్పిన్ ప్రాపర్టీస్ ఉంటుందన్నమాట. సో ఈ పర్టికులర్ స్పిన్నింగ్ న్యూక్లియస్ ఏవైతే ఉంటుందో దే విల్ బి స్పిన్నింగ్ లైక్ జస్ట్ ఆఫ్ ఏ టాప్ పంగరం అంటాం కదా, అలా స్పిన్ అవుతూ ఉంటుంది దాని చుట్టూ అట్లా. సో ఇట్లాంటి ప్రాపర్టీని మనం స్పిన్ క్వాంటమ్ నెంబర్ అని అంటాం, స్పిన్ క్వాంటమ్ నెంబర్ అంటాం. సో జనరల్గా ఎలక్ట్రాన్ కూడా స్పిన్ క్వాంటమ్ నెంబర్ మనం చదువుతుంటాం, ప్లస్ ఆఫ్ మైనస్ ఆఫ్ అని ఎలా అయితే ఎలక్ట్రాన్కి ఉంటుందో అలానే మనం న్యూక్లియర్ యొక్క స్పిన్ క్వాంటమ్ నెంబర్ని క్యాపిటల్ ఐతో రిప్రజెంట్ చేస్తాము. సో ఈ క్యాపిటల్ ఐకి ఎలాంటి వాల్యూస్ ఉంటాయి, డిఫరెంట్ వాల్యూస్ ఉంటాయి అనేది మనం వన్ బై వన్ చూద్దాం. సో మనం ఇందాక చెప్పాం కదా ఏ పర్టికులర్ ఆటమ్కి స్పిన్ ఉంటుంది, వేటికి ఉండదు అనేది. సో స్పిన్ ఉండాలి అంటే ఇట్ షుడ్ హ్యావ్ సర్టెన్ ప్రాపర్టీస్. సో మనం ఇక్కడ చూడొచ్చు, ఫర్ ఎగ్జాంపుల్ ప్రోటాన్కి స్పిన్ ఉంది, దెన్ అలానే యూ కెన్ సీ దట్ C13 ఈస్ హ్యావింగ్ స్పిన్, అలానే F19 ఈస్ హ్యావింగ్ స్పిన్. అదే కొన్ని చూడండి, ఫర్ ఎగ్జాంపుల్ C12 కావచ్చు, O16 కావచ్చు, వీటికంతా స్పిన్ స్టేట్స్ జీరోగా ఉంది, స్పిన్ స్టేట్స్ జీరోగా ఉంది. దట్ మీన్స్ దే డజంట్ హ్యావ్ ఎనీ న్యూక్లియర్ స్పిన్, అండ్ దట్స్ వై దే డజంట్ రెస్పాండ్ టు ఎనీ ఎన్ఎంఆర్ అబ్జార్ప్షన్ ప్రాసెస్.
సో ఒక్కొక్క న్యూక్లియస్కి దాని యొక్క కాన్స్టిట్యుయెన్సీ ప్రకారము దే విల్ బి హ్యావింగ్ స్పెసిఫిక్ స్పిన్ క్వాంటమ్ నెంబర్, లైక్ మైనస్ హాఫ్, వన్, ఇట్లా ఒక్కొక్క దానికి దాని యొక్క కాన్స్టిట్యూయెంట్స్ బట్టి, అంటే ఎన్ని ఎలక్ట్రాన్స్ ఉన్నాయి, ఎన్ని ఆటమ్, ఎన్ని ప్రోటాన్స్ ఉన్నాయి, ఎన్ని న్యూట్రాన్స్ ఉన్నాయి, దాన్ని బట్టి మనకి స్పిన్ క్వాంటమ్ నెంబర్ అనేది వస్తుందన్నమాట. సో ఇఫ్ యూ నో దట్ స్పిన్ క్వాంటమ్ నెంబర్, ఒక పర్టికులర్ న్యూక్లియాయికి మనం ఎన్ని స్పిన్ స్టేట్స్ ఉన్నాయో చెప్పచ్చు. ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూడండి, వాట్ ఈస్ ద ఫార్ములా ఫర్ క్యాలిక్యులేటింగ్ ద స్పిన్ స్టేట్స్? ఇట్ ఈస్ 2i + 1, వేర్ ఐ ఈస్ ద స్పిన్ క్వాంటమ్ నెంబర్. ఫర్ ఎగ్జాంపుల్ H1కి తీసుకున్నాం అనుకోండి, వాట్ ఈస్ ద స్పిన్ క్వాంటమ్ నెంబర్? ఇట్ ఈస్ హాఫ్. సో ఇఫ్ యూ సబ్స్టిట్యూట్ ఇన్ దిస్ ఈక్వేషన్, 2 × 1/2 + 1, సో ఇట్ విల్ బీ ఈక్వల్ టు 2. సో దట్ మీన్స్ హైడ్రోజన్ ఈస్ హ్యావింగ్, ఆర్ దిస్ ప్రోటాన్ న్యూక్లియస్ ఈస్ హ్యావింగ్ 2 spin states, ఆర్ 2 nuclear spin states. వన్ ఈస్ కాల్డ్ యాజ్ ప్లస్ హాఫ్, ది అదర్ ఈస్ కాల్డ్ యాజ్ మైనస్ హాఫ్. సో అట్లా వాటి స్పిన్ క్వాంటమ్ నెంబర్స్ బట్టి ఒక్కొక్క ఎలిమెంట్, ఒక్కొక్క న్యూక్లియస్కి ఒక్కొక్క టైప్ ఆఫ్ స్పిన్ స్టేట్స్ వస్తాయన్నమాట. సో ఇట్లాంటి వాటిల్లో వేట్కి న్యూక్లియర్ స్పిన్ ఉంటుంది అని చెప్పినప్పుడు హియర్ ఇస్ ఎ లిస్ట్. సో దోస్ విచ్ ఆర్ హ్యావింగ్ ఆడ్ మాస్ నెంబర్ ఆర్ ఆడ్ ఆర్ ఈవెన్ అటామిక్ నెంబర్, ఆర్ యు కెన్ ఆల్సో హ్యావ్ సమ్ ఆఫ్ ది ఎగ్జాంపుల్స్ లైక్ దోస్ ఎలిమెంట్స్ విత్ ఈవెన్ అటామిక్ నెంబర్ బట్ ఆడ్ ఈవెన్ అటామిక్ మాస్ అండ్ ఆడ్ అటామిక్ నెంబర్, సో దే విల్ ఆల్సో బి ఎన్ఎంఆర్ యాక్టివ్. ఈ రెండు కనుక మనకు సేమ్గా ఉంది అండ్ ఈవెన్గా ఉంది అంటే దెన్ దోస్ టైప్ ఆఫ్ న్యూక్లియై విల్ బి ఎన్ఎంఆర్ ఇన్యాక్టివ్, ఎన్ఎంఆర్ ఇన్యాక్టివ్గా ఉంటుంది. దట్ మీన్స్ దే డు నాట్ రెస్పాండ్ టు ద న్యూక్లియర్ మ్యాగ్నెటిక్ రెజనెన్స్ స్పెక్ట్రోస్కోపీ. సో అటామిక్ నెంబరు, మాస్ నెంబర్ అని మీరు చదువుకో ఉంటారు కదా ఒక ఎలిమెంట్కి. ఫర్ ఎగ్జాంపుల్ కార్బన్ తీసుకున్నాం అనుకోండి, వాట్ ఈస్ ద జనరల్ అటామిక్ నెంబర్ అండ్ మాస్ నెంబర్? సో ఇట్ ఈస్ హ్యావింగ్ 6 యాజ్ ది అటామిక్ నెంబర్ అండ్ 12 యాజ్ ది మాస్ నెంబర్. సో ఇప్పుడు ఈ రెండు ఈవెన్గా ఉంది కాబట్టి ఏమవుతుంది, యాజ్ పర్ దిస్ టేబుల్ ఎన్ ఎలిమెంట్ విచ్ ఈస్ హ్యావింగ్ బోత్ అటామిక్ యాజ్ వెల్ యాజ్ మాస్ నెంబర్ యాజ్ ఈవెన్, దే విల్ బి హ్యావింగ్ నో ఎన్ఎంఆర్ యాక్టివిటీ, దే ఆర్ ఎన్ఎంఆర్ ఇన్యాక్టివ్. సో ఇట్లా మనకు కొన్ని ఎగ్జాంపుల్స్ ఉన్నాయి. సో దీస్ ఆర్ ఆల్ ది యాక్టివ్ ఎలిమెంట్స్. సో మనకు C13లో అయితే చూడండి, సో C13 ఈజ్ ద ఐసోటోప్ ఆఫ్ కార్బన్. సో కార్బన్ ఐసోటోప్ C13కి మాస్ నెంబర్ ఆడ్గా ఉంది కాబట్టి ఇట్ ఈస్ స్పిన్ యాక్టివ్, వేరే C12 అనేది ఇట్ ఈస్ నాట్ యాక్టివ్. సో అట్లానే ప్రోటాన్ డ్యూటీరియం ఉంది, సో డ్యూటీరియంకి ఏముంది, ఇట్ ఈస్ హ్యావింగ్ H2 1, సో ఇట్ ఈస్ హ్యావింగ్ ది ఈవెన్ మాస్ నెంబర్, బట్ సిన్స్ అటామిక్ నెంబర్ ఈస్ ఆడ్ ఇట్ ఈస్ ఆల్సో ఎన్ఎంఆర్ యాక్టివ్. సో అట్లా వాటి యొక్క అటామిక్ నెంబర్, మాస్ నెంబర్స్ బట్టి మనం వాటిని క్యారెక్టరైజ్ చేయొచ్చు. దెన్ ఆల్ ద న్యూక్లియై క్యారీ ఎ పాజిటివ్ చార్జ్ బట్ ఓన్లీ సమ్ హ్యావ్ ఎ స్పిన్ ఆన్ ద న్యూక్లియర్ యాక్సిస్ విచ్ కాసెస్ ఎ మ్యాగ్నెటిక్ డైపోల్ అలాంగ్ ది యాక్సిస్, దేర్ ఫోర్ దే పొసెస్ ఎన్ యాంగులర్ మొమెంటమ్. సో ఏ న్యూక్లియైకి అయితే చార్జ్ ఉండి స్పిన్ ఉంటుందో అట్లాంటివి వాటి చుట్టూ అవి స్పిన్ అయ్యేటప్పుడు దే విల్ క్రియేట్ సర్టెన్ మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ దట్ మ్యాగ్నెటిక్ ఫీల్డ్ విల్ బీ రెస్పాండింగ్ టు ద ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ మోర్ ఓవర్ దే విల్ బీ స్పిన్నింగ్ విత్ ఎ స్పెసిఫిక్ ఫ్రీక్వెన్సీ కాల్డ్ యాజ్ యాంగులర్ మొమెంటమ్. సో యాంగులర్ మొమెంటమ్ అంటే ఒక ఫ్రీక్వెన్సీతో అవి సర్క్యులర్ పాత్రలో స్పిన్ అవుతూ ఉంటుంది, దాన్ని యాంగులర్ మొమెంటమ్ అంటారు. సో యాంగులర్ మొమెంటమ్ ఆఫ్ స్పిన్నింగ్ చార్జ్ ఈ డిస్క్రైబ్డ్ ఇన్ టర్మ్స్ ఆఫ్ స్పిన్ క్వాంటమ్ నెంబర్ ఐ అండ్ ద న్యూక్లియస్ బిహేవ్ దెమ్సెల్వ్స్ లైక్ మ్యాగ్నెటిక్ బార్స్. సో వేటికైతే ఐ జీరో లేదో వాటికన్నిటికీ కూడా మనం ఒకసారి ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు బికాస్ ఆఫ్ దట్ యాంగులర్ మొమెంటమ్ దే విల్ రెస్పాండ్ టు ది ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్. సో ఇందాకే మనం చూసాం కదా, సో నెంబర్ ఆఫ్ ఓరియంటేషన్స్ ఎలా వస్తాయి అనేది ఈ పర్టికులర్ ఫార్ములా ప్రకారం మనం చెప్తాం, 2i + 1. సో వేర్ ఐ ఈజ్ ద స్పిన్ క్వాంటమ్ నెంబర్ అండ్ డిపెండింగ్ అపాన్ దిస్ ఐ వాల్యూ ఎ న్యూక్లియై విల్ బి హ్యావింగ్ స్పెసిఫిక్ నెంబర్ ఆఫ్ స్పిన్ స్టేట్స్. సో ఇక్కడ మీరు చూడొచ్చు, నో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈస్ అప్లైడ్, దెన్ ద మ్యాగ్నెటిక్ మూమెంట్స్ ఆఫ్ ప్రోటాన్స్ ఆర్ ర్యాండమ్లీ ఓరియంటెడ్. ఇక్కడ మీకు రైట్ సైడ్ యానిమేషన్ ఉంది చూడండి. సో మనం కనుక మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేయకపోతే ఒక్కొక్క న్యూక్లియై దాని ఇష్టానుసారంగా దానికి నచ్చిన యాక్సిస్లో అవి యాంగులర్ మూమెంటంతో రొటేట్ అవుతూ ఉంటుంది ఆర్ స్పిన్ అవుతూ ఉంటుంది. అదే మనం కనుక ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ పెట్టామనుకోండి, ఈ ప్రోటాన్స్ అన్నీ కూడా దే విల్ బి ఓరియంటింగ్ దెమ్సెల్స్ ఓన్లీ ఇన్ 2 different spin states, either positive spin state or negative spin state. So ikkada manam protons gurinchi maatladutunnam. So for time being we are studying proton NMR spectroscopy. So proton NMR ayin tarvata C13 chadugutam. So ikkada protons anni kuda initial ga em avuthundi chudandi,
ఇటువంటి ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేయనప్పుడు దే ఆర్ ఓరియంటింగ్ దెమ్సెల్స్ ఇన్ డిఫరెంట్ డైరెక్షన్స్. వెన్ ఎవర్ వీఆర్ అప్లయింగ్ అన్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్, దెన్ దే ఆర్ ఓరియంటింగ్ ఇన్ సచ్ ఏ వే దాట్ సమ్ ఆఫ్ దెమ్ ఆర్ ఇన్ ప్లస్ హాఫ్ స్టేట్ అండ్ సమ్ ఆర్ ఇన్ మైనస్ హాఫ్ స్టేట్. ఏ ప్లస్ హాఫ్లో ఉండాలి, ఏది మైనస్ హాఫ్లో ఉండాలి అనేది డిపెండ్స్ ఆన్ దేర్ ఎనర్జీ స్టేట్. సో ఇట్లా మనము ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు అవి రెస్పాండ్ అవ్వాలి అంటే ఏముండాలి, దానికి స్పిన్ క్వాంటమ్ నెంబర్ ఉండాలి. ఆ స్పిన్ క్వాంటమ్ నెంబర్ లేకపోతే మనం అప్లై చేసినా కూడా అవి రెస్పాండ్ కాదు. అందుకే మనం ఏవైతే కొన్ని న్యూక్లియర్ చెప్తున్నామో కార్బన్ 12 అంటున్నాం. సో ఇట్ ఈస్ నాట్ రెస్పాండింగ్ టు ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ బికాస్ ఇట్ ఈస్ నాట్ జనరేటింగ్ ఎనీ స్పిన్ డ్యూ టు ఇట్స్ ఛార్జ్. సో ఎటువంటి స్పిన్ రావట్లేదు కాబట్టి అవి ఇట్లాంటి ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు రెస్పాండ్ కాదు, అండ్ దస్ వీ కెనాట్ స్టడీ దమ్ ఇన్ ఎన్ఎంఆర్. దెన్ అగైన్ హియర్ యూ కెన్ సీ, సో ఈ స్పిన్ స్టేట్స్ ఏదైతే చెప్తున్నాం, ఇందాక 2i+1 అని చెప్పాం కదా నెంబర్ ఆఫ్ స్పిన్ స్టేట్స్. సో మనకు ఎలక్ట్రాన్స్కి ఎట్లా గ్రౌండ్ స్టేట్ ఎగ్జైటెడ్ స్టేట్ అలా ఉంటుందో, అలానే న్యూక్లియర్ కూడా దిల్ బీ హ్యావింగ్ గ్రౌండ్ స్టేట్ ఎగ్జైటెడ్ స్టేట్ అట్లా ఉంటుందన్నమాట. సో ఈ నెంబర్ ఆఫ్ ఎనర్జీ స్టేట్స్ ఒక న్యూక్లియక్ ఎన్ని ఉంటుందనేది ఈ ఫార్ములా ప్రకారం క్యాలిక్యులేట్ చేస్తాం. 2i+1 ఫర్ ఎగ్జాంపుల్ ప్రోటాన్ తీసుకుంటే ప్రోటాన్కి i వాల్యూ 1/2 కాబట్టి టోటల్ నెంబర్ ఆఫ్ స్టేట్స్ విల్ బీ 2. వెర్ ఈస్ 1 ఈస్ ప్లస్ హాఫ్, ది అదర్ ఈస్ మైనస్ హాఫ్. సో ప్లస్ హాఫ్ మైనస్ హాఫ్ అని రెండు స్టేట్స్ ఉంటాయి. సో ప్లస్ హాఫ్ స్టేట్ని మనము గ్రౌండ్ స్టేట్ అంటున్నాం, మైనస్ హాఫ్ స్టేట్ని ఎగ్జైటెడ్ స్టేట్ అంటున్నాం. లేదు దిస్ ఆల్సో కెన్ బి కాల్డ్ యాజ్ ఆల్ఫా స్టేట్ అండ్ దిస్ స్టేట్ కెన్ బి కాల్డ్ యాజ్ బీటా స్టేట్. లేదు ప్యారలల్ స్టేట్ అంటాము, యాంటీ ప్యారలల్ స్టేట్ అంటాం, ప్యారలల్ స్టేట్ యాంటీ ప్యారలల్ స్టేట్, ఇట్లా మనం డిఫరెంట్ నేమ్స్తో మనం వాటిని పిలవచ్చు అన్నమాట. సో ఇంకో ఇంపార్టెంట్ థింగ్ ఏమంటే ఇక్కడ చూడండి, మనం అప్లై చేసే ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ B0 ఏదైతే ఉందో, ఆ B0 కనుక 0 ఉంది అంటే యూ కెన్ అబ్జర్వ్ దట్ దేర్ ఈస్ నో ఎనర్జీ డిఫరెన్స్ బిట్వీన్ ద స్పిన్ స్టేట్స్. సో ఆ స్పిన్ స్టేట్స్ యొక్క ఎనర్జీ డిఫరెన్స్ అనేది ఎప్పుడు క్రియేట్ అవుతుంది, వెన్ ఓన్లీ వీ అప్లై ఎన్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్. సో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ లేకుండా మనం ఆ స్పిన్ స్టేట్స్ అనేది న్యూక్లియస్లో క్రియేట్ చేయలేము. ఈవెన్ దో దే ఆర్ హ్యావింగ్ స్పిన్, దే విల్ నాట్ బీ ప్రజెంట్ ఇన్ 2 డిఫరెంట్ స్పిన్ స్టేట్స్ బికాస్ దే ఆర్ నాట్ అండర్ ఇన్ఫ్లుయెన్స్ ఆఫ్ ఎనీ ఎక్స్టర్నల్ ఫోర్స్ లైక్ మ్యాగ్నెటిక్ ఫీల్డ్. సో అందుకనే ఇందాక ఫస్ట్ యానిమేషన్లో మనం ఏం చూసాము, మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేయనప్పుడు ఏమవుతుంది, అన్ని డిఫరెంట్ డైరెక్షన్స్లో ఉంటాయి కాబట్టి వాళ్ళ స్పిన్ మూమెంట్స్ అన్నీ కూడా ఒకదానికొకటి క్యాన్సిల్ అయిపోయి నెట్ ఎనర్జీ స్టేట్ విల్ బి 0. అదే మనం ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు అవి టూ ఓరియంటేషన్స్లోనే ఉంటాయి, ప్లస్ హాఫ్ లేదు మైనస్ హాఫ్ ఓరియంటేషన్లో మాత్రమే ఉంటాయి కాబట్టి దే విల్ బి హ్యావింగ్ సర్టైన్ ఎనర్జీ డిఫరెన్స్ బిట్వీన్ దీస్ గ్రౌండ్ స్టేట్ అండ్ ఎక్సైటెడ్ స్టేట్. సో యూ కెన్ ఆల్సో అబ్జర్వ్ వన్ థింగ్, సో మనం కనుక అప్లై చేసే ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ కనుక పెంచుతూ వెళ్ళామనుకోండి, యూ కెన్ సీ దట్ దెర్ ఈస్ అన్ ఇంక్రీజ్ ఇన్ ద ఎనర్జీ లెవెల్స్ బిట్వీన్ ది ఆల్ఫా అండ్ బీటా స్టేట్ ఆర్ ప్యారలల్ ఆర్ యాంటీ ప్యారలల్ స్టేట్. సో మనం ఒక న్యూక్లియస్ యొక్క ఎనర్జీ స్టేట్స్ని ఎలా ఆల్టర్ చేయొచ్చు, బై ఆల్టరింగ్ ది అమౌంట్ ఆఫ్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ దట్ వీఆర్ అప్లయింగ్. సో దిస్ ఈస్ ది బిగ్గెస్ట్ అడ్వాంటేజ్ దట్ ఎన్ఎంఆర్ స్పెక్ట్రోస్కోపీ ఈస్ ఆఫరింగ్. వెరాస్ ఇన్ యూవీ దిస్ కైండ్ ఆఫ్ దిస్ కైండ్ ఆఫ్ ఆపర్చునిటీ ఇస్ నాట్ దేర్, బట్ వెరాస్ ఇన్ ఎన్ఎంఆర్ బై వేరింగ్ ద ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ వీ కెన్ డిసైడ్ వాట్ షుడ్ బి ది ఎనర్జీ డిఫరెన్స్. సో దిస్ పర్టికులర్ కాన్సెప్ట్ ఈస్ వెరీ మచ్ యూస్డ్ ఇన్ ద ఇన్స్ట్రుమెంటేషన్ పార్ట్. సో ఇన్స్ట్రుమెంటేషన్ పార్ట్లో మనం ఈ ఫ్యాక్టర్ని చాలా జాగ్రత్తగా కన్సిడర్ చేసి మనకు కావాల్సిన విధంగా ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు ఒక డెఫినెట్ ఎనర్జీ గ్యాప్ వస్తుంది అనమాట. సో దిస్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. సో ఎనర్జీ అప్లై చేయనప్పుడు 0, మనం ఇంక్రీజ్ చేసుకుంటూ వెళ్తే మనం అప్లై చేసిన మ్యాగ్నెటిక్ ఫీల్డ్ ఎనర్జీ ఇట్ విల్ బి ఇంక్రీజింగ్. సో ఇక్కడ మీరు ఇంకోటి గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే, స్టిల్ వీఆర్ నాట్ గివింగ్ ఎనీ ఈఎంఆర్ రేడియేషన్. స్పెక్ట్రోస్కోపీ అంటే ఏంటి, ఇంటరాక్షన్ ఆఫ్ ఎలక్ట్రోమ్యాగ్నెటిక్ రేడియేషన్ విత్ మ్యాటర్. సో స్టిల్ వీ హ్యావ్ నాట్ అప్లైడ్ ఎనీ ఎలక్ట్రోమ్యాగ్నెటిక్ రేడియేషన్, బట్ వీఆర్ మేకింగ్ ద న్యూక్లియస్ రెడీ ఫార్ ది అబ్జార్ప్షన్. సో ఇక్కడ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఇట్ ఈస్ ఆల్సో ఇన్ ఎనర్జీ, ఎస్ డెఫినెట్లీ ఇట్ ఈస్ అన్ ఎనర్జీ, బట్ ఇన్ స్పెక్ట్రోస్కోపీ we are not using any other energy but we are using electromagnetic radiation. So ee nmr spectroscopy lo manam two types of external energy sources ni vaadutunnam, okati magnetic field okati electromagnetic radiation that is radio frequency. So manaku ultimate ga energy absorb ayyadu maatramu from the radio frequency source, whereas this external magnetic field is used to create the energy difference between the nuclear spin states.
సో ఇందాక చెప్పినవే. సో న్యూక్లియస్ విత్ పాజిటివ్ ప్లస్ ఆఫ్ స్టేట్ ఆర్ కాల్డ్ యాజ్ ప్యారలల్ టు బి నాట్, వెర్ యాజ్ దోస్ విచ్ ఆర్ అపోజింగ్ ఆర్ కాల్డ్ యాజ్ యాంటీ ప్యారలల్ టు ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్. సో ఈ పర్టికులర్ ప్రెసిషన్ ఫ్రీక్వెన్సీ అని చెప్తున్నాం కదా, ప్రతి న్యూక్లియస్ ఏం చేస్తుంది, దానికి స్పిన్ ఉన్న తర్వాత ఆడ్ మాస్ నెంబర్ ఆర్ ఈవెన్ నెంబర్ ఉన్నప్పుడు ఇట్ విల్ బి స్పిన్నింగ్ అరౌండ్ ఇట్ సెల్ఫ్ విత్ ఎ డెఫినెట్ ఫ్రీక్వెన్సీ. సో ఆ ఫ్రీక్వెన్సీని మనం ఎలా క్యాలిక్యులేట్ చేస్తాము అంటే బై యూజింగ్ దిస్ ఈక్వేషన్. సో దిస్ ఫ్రీక్వెన్సీ ఈస్ కాల్డ్ యాజ్ ప్రెసిషన్ ఫ్రీక్వెన్సీ అండ్ ఇట్ ఈస్ గివెన్ బై ద ఫార్ములా గైరో మ్యాగ్నెటిక్ రేషియో డివైడెడ్ బై 2π ఇంటూ బీ నాట్. 2π ఇంటూ బీ నాట్ యూ కెన్ సీ హియర్ విత్ ఇంక్రీజ్ ఇన్ బీ నాట్ ద ప్రెసిషన్ ఫ్రీక్వెన్సీ ఆల్సో ఇంక్రీజెస్. సో బీ నాట్ ఎంత ఇంక్రీజ్ అయితే ప్రెసిషన్ ఫ్రీక్వెన్సీ అంత ఇంక్రీజ్ అవుతూ వస్తుంది. అండ్ వెరాస్ ఇస్ గైరో మ్యాగ్నెటిక్ రేషియో ఇట్ ఈస్ కాన్స్టెంట్ ఫార్ ఎ న్యూక్లియై. సో ఒక్కొక్క న్యూక్లియైకి ఒక్కొక్క కాన్స్టెంట్ వాల్యూ ఉంటుంది అనమాట. ప్రోటానికి ఒక వాల్యూ, C13కి ఒక వాల్యూ, అలానే N14కి ఒక వాల్యూ, ఇట్లా ఒక్కొక్క న్యూక్లియస్కి ఒక్కొక్క వాల్యూ ఉంటుంది. సో దీస్ ఆర్ డిఫరెంట్ స్పిన్ స్టేట్స్ ఫర్ డిఫరెంట్ టైప్స్ ఆఫ్ ఎలిమెంట్స్. సో ఫర్ ఎగ్జాంపుల్ 2 స్పిన్ స్టేట్స్ ఉన్నాయి అనుకోండి, ఇలా ఉంటుంది ప్లస్ ఆఫ్ మైనస్ ఆఫ్. 3 ఉంది అంటే ఇట్లాంటి స్పిన్ స్టేట్స్ ఉంటాయి. 5 ఉంది అంటే ఇట్లా స్పిన్ స్టేట్స్ ఉంటాయి. సో మనం ప్రస్తుతానికి ఎన్ఎంఆర్లో H1 NMR C13 చూస్తున్నాం కాబట్టి దిల్ బీ హ్యావింగ్ ఓన్లీ దీస్ 2 స్పిన్ స్టేట్స్, వెరాస్ అదర్ న్యూక్లియై విల్ బీ హ్యావింగ్ లైక్ దీస్ ఆల్సో 3 ఉంటాయి, 5 ఉంటాయి, ఇట్లా డిఫరెంట్ స్టేట్స్ కూడా ఉంటాయి అన్నమాట. దెన్ హియర్ యూ కెన్ సీ ద రెసొనెన్స్ ఫ్రీక్వెన్సీస్ విచ్ ఆర్ యూస్డ్ ఫర్ డిఫరెంట్ ఐసోటోప్స్. సో మనం ఇందాక ఏం చెప్పాము, వన్స్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసిన తర్వాత ఆ పర్టికులర్ ఫ్రీక్వెన్సీతో అది ఏదైతే ఆసిలేట్ స్పిన్ అవుతూ ఉంటుందో దానికి మనం ఎక్స్టర్నల్గా రేడియో ఫ్రీక్వెన్సీ సోర్స్ అప్లై చేస్తామంటున్నాం కదా. సో మనం అప్లై చేసే ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ సోర్సెస్ ఒక్కొక్క న్యూక్లియైకి ఎలా అప్లై చేసుకోవచ్చు అనేది ఇక్కడ చూపిస్తున్నాం. ప్రోటాన్ అనుకోండి, ఇట్లా డిఫరెంట్ ఫ్రీక్వెన్సీస్ యూస్ చేయొచ్చు, 42, 60, 100, 300. అదే C13కి అయితే 10, 25, 75, ఇట్లా ఒక్కొక్క దానికి ఒక్కొక్క టైప్ ఆఫ్ ఫ్రీక్వెన్సీస్ అప్లై చేస్తాం. అలానే మనం అప్లై చేసే డిఫరెంట్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ వాల్యూస్ చూడండి, 1, 1.41, 2.35 టెస్లా, 7 టెస్లా, ఇట్లా డిఫరెంట్ రేంజెస్లో మనం అప్లై చేసుకుంటూ వెళ్తాం. Then, process in NMR. So, let us see what is the exactly the principle of NMR absorption. So, NMR spectroscopy and antunnam kada adi asalu ela occur avutundi anedi ee particular animation lo chustam. So, manam first nunchi em cheptunnamu, oka particular molecule lo unde nuclei anni kuda ela untundi, initial ga manam external magnetic field apply cheyinappudu avi spin avutu untundi, but spin avutu unna kuda avi different directions lo undadam valla vaati net magnetic moment anedi zero aipothundi, because these are vectors, directions unnai kabatti oka danukokati cancel ayipoyesi జీరోగా ఉంటుంది. అదే మనం గనక ఇఫ్ అప్లై అన్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ కాల్డ్ ఎస్ బి నాట్, దే విల్ ఓరియంట్ దెమ్సెల్స్ ఇన్ 2 డైరెక్షన్స్. ఇక్కడ మీరు చూడొచ్చు కొన్ని మాత్రం అప్వర్డ్ డైరెక్షన్లో ఉన్నాయి, కొన్ని డౌన్వర్డ్ డైరెక్షన్లో ఉన్నాయి. సో ఎన్ని ఎలా ఉండాలి అనేది డిపెండ్స్ అపాన్ ఈచ్ అండ్ ఇండివిజువల్ మాలిక్యూల్ ఆర్ ఈచ్ అండ్ ఇండివిజువల్ న్యూక్లియై ఇన్ దట్ శాంపుల్. సో మనం అప్లై చేసినప్పుడు ఇట్లా ఓరియంట్ అవుతాయి, కొన్ని ప్లస్ ఆఫ్ స్టేట్లో ఉంటాయి, కొన్ని మైనస్ ఆఫ్ స్టేట్లో ఉంటాయి. సో బట్ మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, అమాంగ్ ఆల్ ద న్యూక్లియై దట్ ఆర్ ప్రెసెంట్ ఇన్ ద శాంపుల్, మోస్ట్ ఆఫ్ ది న్యూక్లియై విల్ ప్రిఫర్ టు స్టే ఇన్ ద గ్రౌండ్ స్టేట్ ఆర్ ప్లస్ ఆఫ్ స్టేట్లోనే ఎక్కువ ఉంటాయి. ఎందుకని, గ్రౌండ్ స్టేట్లో ఉంటే స్టెబిలిటీ ఎక్కువ ఉంటుంది కాబట్టి దే ప్రిఫర్ టు స్టే ఇన్ ప్లస్ ఆఫ్ స్టేట్. బట్ వెరాస్ కొన్ని మాత్రం మైనస్ ఆఫ్ స్టేట్లో ఉంటాయి అన్నమాట. సో కొన్ని గ్రౌండ్ స్టేట్లో ఉన్నప్పటికీ కొన్ని ఎక్సైటెడ్ స్టేట్లో కూడా ఉంటాయి, బట్ మెజారిటీ ఆఫ్ ద న్యూక్లియై విల్ బి ఇన్ ద గ్రౌండ్ స్టేట్, దట్ ఈస్ ప్లస్ ఆఫ్ స్టేట్. సో ఇట్లాంటి పరిస్థితుల్లో మనము ఏం చేస్తున్నాం చూడండి, మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు ద న్యూక్లియై ఈజ్ స్పిన్నింగ్ విత్ ఏ స్పెసిఫిక్ ఫ్రీక్వెన్సీ విచ్ ఈస్ కాల్డ్ యాజ్ ప్రెసిషనల్ ఫ్రీక్వెన్సీ. సో ఆ పర్టికులర్ న్యూక్లియై దాని యాక్సిస్ చుట్టూ అది స్పిన్ అవుతూ ఉంది ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు. దిస్ ఈజ్ కాల్డ్ యాజ్ ప్రెసిషనల్ ఫ్రీక్వెన్సీ. ఒక స్పెసిఫిక్ ఫ్రీక్వెన్సీతో అది స్పిన్ అవుతూ ఉంటుంది. ఆ ప్రెసిషనల్ ఫ్రీక్వెన్సీనే ఆ యొక్క న్యూక్లియస్ యొక్క నేచురల్ ఫ్రీక్వెన్సీ అంటాం. సో ద నేచురల్ ఫ్రీక్వెన్సీ విత్ విచ్ ఏ పర్టికులర్ న్యూక్లియస్ స్పిన్ అరౌండ్ ఇట్ సెల్ఫ్ ఇన్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లైడ్ ఈస్ కాల్డ్ యాజ్ ప్రెసిషనల్ ఫ్రీక్వెన్సీ. సో ఇలా ప్రెసైజ్ అవుతున్న దానికి ఇప్పుడు మనం ఏం చేస్తున్నాము, ఈ పర్టికులర్ ప్రెసిషనల్ ఫ్రీక్వెన్సీకి ఈక్వల్గా ఉండే ఇన్కమింగ్ రేడియో ఫ్రీక్వెన్సీని మనం పంపిస్తాం.
అర్థమవుతుందా? సో అప్పుడు ఏమవుతుంది, ఈ రెండు కనుక ఈక్వల్ అయింది అనుకోండి, దట్ ఈస్ కాల్డ్ యాజ్ రెసనెన్స్. సో మనం ఎన్ఎంఆర్లో రెండు చూసాం ఆల్రెడీ, న్యూక్లియర్ స్పిన్ ఎలా ఉండాలి, ఎలా ఉంటే అవి ఎన్ఎంఆర్ యాక్టివ్ అనేది చూసాం. సెకండ్ దాంట్లో మ్యాగ్నెటిక్ ఫీల్డ్ యొక్క ఇంపార్టెన్స్ ఏంటి, ఆ జీరో ఉన్నప్పుడు ఎలా ఉంటుంది ఎనర్జీ స్టేట్స్, మ్యాగ్నెటిక్ ఫీల్డ్ ఇంక్రీజ్ చేస్తున్నప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ ఎనర్జీ డిఫరెన్స్ ఎలా ఇంక్రీజ్ అవుతుంది అది చూసాం. నో థర్డ్ కాన్సెప్ట్కి వచ్చేసరికి రెసనెన్స్, ద మోస్ట్ ఇంపార్టెంట్ స్టెప్ ఆర్ ది అబ్జార్ప్షన్ స్టెప్ ఇన్ ద న్యూక్లియర్ మ్యాగ్నెటిక్ రెసనెన్స్ యాక్టివిటీ. సో ఇప్పుడు మనం ఏం చేస్తున్నాం, ఇలా న్యూక్లియస్ స్పిన్ అవుతూ ఉన్న న్యూక్లియస్ పైకి మనం ఎక్స్టర్నల్ రేడియో ఫ్రీక్వెన్సీని పంపిస్తున్నాం. యు నో దట్ రేడియో వేవ్స్ ఆర్ ప్రజెంట్ ఇన్ ద ఏఎంఆర్ స్పెక్ట్రమ్ ఆఫ్టర్ మైక్రోవేవ్స్. సో యువి ఐఆర్ మైక్రోవేవ్స్ తర్వాత రేడియో వేవ్స్ ఉంటాయి. సో ఆ రేడియో ఫ్రీక్వెన్సీని మనము సెలెక్టెడ్గా ఇట్లాంటి న్యూక్లియస్ పైన పంపించినప్పుడు ఆ పంపించిన రేడియో ఫ్రీక్వెన్సీస్లో ఏదైతే ఈ ప్రెసిషన్ ఫ్రీక్వెన్సీకి ఈక్వల్ అవుతుందో ఈ పర్టికులర్ న్యూక్లియస్ అబ్జార్బ్ చేసుకొని దెన్ ఇట్ విల్ అండర్గో ఎక్సైటేషన్. సో ఇక్కడ మనం చూద్దాం ఇప్పుడు స్టెప్లో. సో నౌ వీఆర్ అప్లయింగ్ ద రేడియో ఫ్రీక్వెన్సీ. సో రేడియో ఫ్రీక్వెన్సీ పంపించినప్పుడు ఏమైంది చూడండి, అది అబ్జార్బ్ అయిపోయి ఫ్లిప్పింగ్ వచ్చేసింది. ఫ్లిప్పింగ్ అంటే ఏంటి, సో ఇందాక పైన రొటేట్ అవుతూ ఉండేది ఇప్పుడు కిందకు వచ్చి రొటేట్ అవుతుంది. పైన కింద అంటే నథింగ్ బట్ ఇట్ ఈస్ ప్రీవియస్లీ ఇన్ ది గ్రౌండ్ స్టేట్ ఆర్ ప్యారలల్ స్టేట్, నౌ ఇట్ ఈస్ ఇన్ ది యాంటీ ప్యారలల్ స్టేట్ ఆర్ మైనస్ హాఫ్ స్టేట్. సో అట్లా మనకు అబ్జార్ప్షన్ జరిగినప్పుడు ఆ ఎక్సెస్ ఎనర్జీని అబ్జార్బ్ చేసుకొని దాని స్పిన్ స్టేట్ని మార్చుకొని ఇట్ విల్ బి ఫ్లిప్పింగ్. సో ఇక్కడ మీరు కనపడేది ప్లస్ హాఫ్ అంటే మనం పైన చూపిస్తున్నాం, మైనస్ హాఫ్ అంటే కింద చూపిస్తున్నాం. సో ఇక్కడ మీరు కన్ఫ్యూజ్ అవ్వకండి, మీరు చూడాల్సిందల్లా డైరెక్షన్ ఆఫ్ ది న్యూక్లియస్. సో గ్రీన్ కలర్ యారో ఉంది కదా, దాన్ని మీరు చూడాలి. సో అగైన్ నేను ఒక్కసారి రీప్లే చేస్తాను కంప్లీట్ యానిమేషన్. సో ఫస్ట్ స్టెప్లో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అప్లై చేసినప్పుడు అవన్నీ ఓరియంట్ అవుతున్నాయి, కొన్ని ప్లస్ హాఫ్లో ఉన్నాయి కొన్ని మైనస్ హాఫ్లో ఉంది. సో ఇప్పుడు ప్యారలల్ స్టేట్ అంటే ఎలా చెప్తాం చూడండి, ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ ఏ డైరెక్షన్లో ఉంది, టాప్ డైరెక్షన్లో ఉంది, వర్టికల్ డైరెక్షన్లో ఉంది, టాప్ బాటమ్ టు టాప్ ఉంది. ఇక్కడ గ్రీన్ కలర్ యారో కూడా చూడండి, ఈ న్యూక్లియస్లో ఎలా ఉంది, ఇట్ ఈస్ ఫ్రమ్ బాటమ్ టు టాప్. సో ఈ రెండు ప్యారలల్గా ఉన్నాయా లేదా, సో ప్యారలల్గా ఉండే స్టేట్ని ఏమంటున్నాం మనం, గ్రౌండ్ స్టేట్ ఆర్ ఆల్ఫా స్టేట్ ఆర్ ప్లస్ హాఫ్ స్టేట్ అంటాం. సో ప్లస్ హాఫ్ స్టేట్ ఆర్ గ్రౌండ్ స్టేట్ అంటే ఏంటి, ఒక న్యూక్లియస్కి మన అప్లై చేసిన ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ డైరెక్షను అలానే ఆ న్యూక్లియస్ యొక్క స్పిన్ డైరెక్షను రెండు ఒకే డైరెక్షన్లో ఉండాలి, ఆ రెండు ప్యారలల్గా ఉండాలి. అదే మనం లైట్ అప్లై చేసినప్పుడు ఏమవుతుంది, ఎనర్జీ అబ్జార్బ్ చేసుకొని ఎక్సెస్ ఎనర్జీని అబ్జార్బ్ చేసుకొని ఇట్ ఈస్ నౌ షిఫ్టింగ్ ఇట్స్ డైరెక్షన్. సో ఇప్పుడు ఏమైంది, ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ టాప్ డైరెక్షన్లో ఉంటే ఈ న్యూక్లియస్ యొక్క ప్రెసిషన్ ఫ్రీక్వెన్సీ డైరెక్షన్ బాటమ్కి వచ్చేసింది, దట్ మీన్స్ దే ఆర్ నౌ యాంటీ ప్యారలల్, ఆపోజిట్గా వచ్చేసింది కాబట్టి మైనస్ హాఫ్ స్టేట్ అంటాము, దీన్ని ఎక్సైటెడ్ స్టేట్ అంటాం. సో ఇప్పుడు ఇట్లా ఎంత లైట్ అయితే అబ్జార్బ్ చేసుకుందో, ఎంత రేడియో ఫ్రీక్వెన్సీని అయితే అబ్జార్బ్ చేసుకుందో, ఆ ఫ్రీక్వెన్సీ ఎంత అబ్జార్బ్ అయింది అనేది మనం ఎన్ఎంఆర్ ఇన్స్ట్రుమెంట్లో రికార్డ్ చేస్తాము, దాన్ని బట్టి ఈ న్యూక్లియస్ యొక్క ప్రాపర్టీస్ని మనం అనలైజ్ చేస్తాం. సో దీస్ ఇస్ ద బేసిక్ ప్రిన్సిపల్ ఇన్వాల్వ్డ్ ఇన్ ది ఎన్ఎంఆర్ స్పెక్ట్రోస్కోపీ. సో ఇంతసేపు మనం ఏంటి అంటే వీ హ్యావ్ టాక్డ్ అబౌట్ ఓన్లీ ది ఐసోలేటెడ్ ప్రోటాన్స్, కానీ మనకు శాంపుల్ తీసుకున్నప్పుడు ప్రోటాన్స్ లేదా న్యూక్లియస్ సపరేట్గా ఉండదు కదా, ఇట్ విల్ బి ప్రజెంట్ అలాంగ్ విత్ ద ఎలక్ట్రాన్స్ అండ్ అదర్ యాటమ్స్. సో ఒక్కొక్క ఐసోలేటెడ్ ప్రోటాన్ ఒక మాలిక్యూల్లో ఉన్నప్పుడు ఒక్కొక్కటి ఒక్కొక్క రేడియో ఫ్రీక్వెన్సీని అబ్జార్బ్ చేసుకొని మనకి డిఫరెంట్ సిగ్నల్స్ ఇస్తుంది. సో ఆ సిగ్నల్స్ అంతా కూడా నెక్స్ట్ స్లైడ్స్లో చూస్తాం. ఓకే, వెల్ అండ్ గుడ్, అబ్జార్ప్షన్ జరిగిపోయింది, ఎక్సైటేషన్ అయిపోయింది. సో ఎక్సైటేషన్ అయిపోయిన తర్వాత ఆ న్యూక్లియస్ అలానే ఉంటే ఓకేనా, ఇట్ విల్ నాట్ బి స్టేబుల్ అండ్ మోర్ ఓవర్ దేర్ ఆర్ ఛాన్సెస్ ఫర్ డిస్ట్రక్షన్ ఆఫ్ ద మ్యాటర్. సో అందువల్ల ఏముంటుంది, ప్రతి మాలిక్యూల్లో కావచ్చు ఆటంలో కావచ్చు ప్రతి ప్రాసెస్కి వన్స్ అబ్జార్ప్షన్ అయిన తర్వాత ఒక రిలాక్సేషన్ ప్రాసెస్ ఉండాలి. ఆ రిలాక్సేషన్ ప్రాసెస్ లేకపోతే ఆ ఎనర్జీని మనం డిక్రీజ్ చేసుకునే ఛాన్స్ లేకపోతే అది పర్టికులర్ మాలిక్యూల్ కావచ్చు ఆటమ్ కావచ్చు ఎలక్ట్రాన్ కావచ్చు న్యూక్లియస్ కావచ్చు ఏదైనా కూడా డెస్ట్రాయ్ అయిపోతుంది. సో నౌ కమింగ్ టు ది రిలాక్సేషన్ ప్రాసెసెస్. సో అబ్జార్బ్ చేసుకున్న ఎనర్జీని ఈ న్యూక్లియస్ మళ్ళీ ఎలా రిలాక్స్ చేసుకుంటుంది ఆర్ ఎలా ఎక్సెస్ని లిబరేట్ చేస్తుంది అనేది ఈ ప్రాసెసెస్. సో దెర్ ఆర్ టూ మేజర్ రిలాక్సేషన్ ప్రాసెసెస్, వన్ ఈజ్ నాన్ రేడియేషన్ ప్రాసెస్ విచ్ ఈస్ ఆల్సో కాల్డ్ యాజ్ స్పిన్ లాటిస్ రిలాక్సేషన్. ది అదర్ ప్రాసెస్ ఈస్ కాల్డ్ యాజ్ రేడియేషన్ ప్రాసెస్ విచ్ ఈస్ స్పిన్ రిలాక్సేషన్. సో స్పిన్ లాటిస్ రిలాక్సేషన్ అని స్పిన్ రిలాక్సేషన్ అని టూ ప్రాసెస్లో ఉంటుంది అనమాట. సో స్పిన్ లాటిస్ రిలాక్సేషన్లో ఏంటి అంటే
వన్స్ మన పర్టికులర్ న్యూక్లియే అబ్జార్బ్ అయింది అనుకోండి, అబ్జార్బ్ చేసుకున్న తర్వాత ఎక్సెస్ ఎనర్జీని ఏం చేస్తుంది, కొంతసేపటికి ఇట్ విల్ లూజ్ ఇట్స్ ఎక్సెస్ ఎనర్జీ టు ది లాటిస్. సో స్పిన్ లాటిస్ రిలాక్సేషన్, ద స్పిన్ ఆఫ్ ఎ న్యూక్లియస్ బీయింగ్ రిలాక్స్డ్ బై గివింగ్ ఇట్స్ ఎనర్జీ టు ద లాటిస్. లాటిస్ అంటే ఏంటి, నథింగ్ బట్ ఆ శాంపుల్ కాకుండా మనం ఒక ఎన్ఎంఆర్ సాల్వెంట్ తీసుకుంటాం కదా, ఆ సాల్వెంట్ మాలిక్యూల్స్ ఏవైతే ఉన్నాయో వాటినే లాటిస్ అంటాము. సో ఆ ఎక్సెస్ ఎనర్జీ ఆ లాటిస్ మాలిక్యూల్స్కి ఇచ్చేస్తుంది. సో ఇక్కడ మీరు చూడొచ్చు ఈ పర్టికులర్ యానిమేషన్లో, సో గ్రౌండ్ స్టేట్ నుంచి ఎగ్జైటెడ్ స్టేట్కి వెళ్ళిన తర్వాత అది డౌన్ యారో మార్క్తో ఉంది కదా, సో ఎగ్జైటెడ్ స్టేట్ యాంటీ పారలల్ స్టేట్లో ఉంది, ఆ ఎక్సెస్ ఎనర్జీని లాటిస్కి ఇచ్చేసి మళ్ళీ అది రిలాక్స్ అయిపోతే దాన్ని స్పిన్ లాటిస్ రిలాక్సేషన్ అంటాం. సో దీన్ని నాన్ రేడియేషన్ రిలాక్సేషన్ ప్రాసెస్ అని ఎందుకు అంటున్నాము అంటే, వాట్ ఎవర్ ది ఎక్సెస్ ఎనర్జీ దట్ ఈస్ ప్రజెంట్ ఇన్ ద న్యూక్లియస్ విల్ బి గివెన్ టు ద లాటిస్ ఇన్ ద ఫార్మ్ ఆఫ్ థర్మల్ ఎనర్జీ. ఆ న్యూక్లియస్కు ఉన్న ఎక్సెస్ ఎనర్జీని అది లైట్ రూపంలో కాకుండా అదర్ ఫార్మ్స్ ఆఫ్ ఎనర్జీలో ఇచ్చేస్తుంది, మేజర్లీ ఇన్ ద ఫార్మ్ ఆఫ్ థర్మల్ ఎనర్జీ. సో దిస్ స్పిన్ లాటిస్ రిలాక్సేషన్ ఈస్ రిప్రజెంటెడ్ బై ద లెటర్ T1. T1 పైన డిపెండ్ అవుతుంది. And the time, lifetime of this T1 depends on the gyromagnetic ratio. So, nucleus యొక్క gyromagnetic ratio ప్రకారం ఇది ఎక్కువ ఉండాలా తక్కువ ఉండాలా టైం అనేది డిపెండ్ అవుతుంది అన్నమాట. దెన్ కమింగ్ టు ద స్పిన్ లాటిస్ రిలాక్సేషన్, స్పిన్ రిలాక్సేషన్. సో ద సెకండ్ టైప్ ఆఫ్ రిలాక్సేషన్ ప్రాసెస్ ఈస్ స్పిన్ రిలాక్సేషన్, వేర్ ద స్పిన్ ఆఫ్ వన్ న్యూక్లియస్ ఈస్ బీయింగ్ రిలాక్స్డ్ బై ద స్పిన్ ఎగ్జైటేషన్ ఆఫ్ అదర్ రిలాక్సేషన్. సో ఇక్కడ చూడండి, అడ్జసెంట్ న్యూక్లియై ఉందనుకోండి, ఒక న్యూక్లియై ఎగ్జైటెడ్ స్టేట్కి వెళ్ళిన తర్వాత దాని ఎక్సెస్ ఎనర్జీని ఏం చేస్తుంది, ఇంకో అడ్జసెంట్ న్యూక్లియైకి ఇస్తుంది. ఈ అడ్జసెంట్ న్యూక్లియై ఏం చేస్తుంది, ఆ వచ్చిన ఎనర్జీని ఇది అబ్జార్బ్ చేసుకొని ఇది యాంటీ ప్యారలల్ స్టేట్కి వెళ్తుంది. సో అందుకనే మనం దీన్ని ఏమంటున్నాం, వీఆర్ కాలింగ్ ఇట్ యాజ్ స్పిన్ రిలాక్సేషన్ అండ్ రేడియేషన్ రిలాక్సేషన్. రేడియేషన్ రిలాక్సేషన్ అంటే అబ్జార్బ్ చేసుకున్న రేడియో ఫ్రీక్వెన్సీని మళ్ళీ ఇది కూడా లైట్ ఎనర్జీ రూపంలోనే పక్కన ఉన్న అడ్జసెంట్ న్యూక్లియస్కి ఇస్తుంది. కాబట్టి దిస్ కైండ్ ఆఫ్ రిలాక్సేషన్ ఇస్ కాల్డ్ యాజ్ స్పిన్ రిలాక్సేషన్ ఆర్ రేడియస్ రిలాక్సేషన్, అండ్ దిస్ ఈజ్ రిప్రజెంటెడ్ బై ద లెటర్ T2 అండ్ విచ్ ఈస్ యూజువలీ షార్టర్ దాన్ T1. సో ఇక్కడ ఒక స్పిన్ ఆఫ్ న్యూక్లియస్ ఈస్ బీయింగ్ రిలాక్స్డ్ బై ద స్పిన్ ఆఫ్ అదర్ న్యూక్లియస్ కాబట్టి దిస్ ఈస్ కాల్డ్ యాజ్ స్పిన్ రిలాక్సేషన్. దెన్ ఇందాక మనం చెప్పాం కదా, సో ఒక పర్టికులర్ మాలిక్యూల్లో ఆర్ నెంబర్ ఆఫ్ న్యూక్లియస్ ఉందనుకున్న శాంపుల్లో దాదాపు అన్నీ కూడా ఎక్కువ ఎక్కడ ఉంటాయి, ఎక్సెస్ పాపులేషన్ అంతా కూడా జనరల్గా దే విల్ బి ప్రజెంట్ ఇన్ ద గ్రౌండ్ స్టేట్ ఆర్ ప్యారలల్ స్టేట్, వేరాస్ కొన్ని మాత్రమే యాంటీ ప్యారలల్ స్టేట్లో ఉంటుంది. సో ఇట్లాంటివి ఏదైతే గ్రౌండ్ స్టేట్లో ఉన్నాయో దే విల్ అబ్జార్బ్ ది ఎనర్జీ అండ్ అండర్గో ద రెసొనెన్స్ కాన్సెప్ట్ అండ్ దే విల్ ఫ్లిప్ దేర్ స్పిన్ causing the absorption of the signal. So, the population difference అనేది లేకపోతే దెన్ మనం లైట్ పంపించినా కూడా అవి అబ్జార్బ్ చేసుకోదు. కానీ మోస్ట్ ఆఫ్ ది న్యూక్లియైలో ఈ న్యూక్లియై ఏవైతే ఉంటాయో ఎక్సెస్ పాపులేషన్ జనరల్గా గ్రౌండ్ స్టేట్లోనే ఉంటుంది. దెన్ కమింగ్ టు ద కాంపోనెంట్స్ ఆఫ్ ఎన్ఎంఆర్ స్పెక్ట్రోమీటర్, సో ఇది రిలేటివ్గా ఈజీ కాన్సెప్ట్ కాబట్టి నేను ఫాస్ట్గా ఫినిష్ చేసేస్తాను. సో వీఆర్ హ్యావింగ్ ఎన్ ఎక్స్టర్నల్ పవర్ఫుల్ మ్యాగ్నెట్, సో మ్యాగ్నెట్ దేనికి, ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంటేనే మనకు ఆ పర్టికులర్ ఎనర్జీ స్టేట్స్ క్రియేట్ అవుతాయి. కాబట్టి మ్యాగ్నెటిక్ ఫీల్డ్ ఉండాలి, దానివల్ల మ్యాగ్నెటిక్ సోర్స్ యూజ్ చేస్తున్నాం. దెన్ శాంపుల్ ప్రోబ్ అంటే శాంపుల్ని క్యారీ చేయడానికి ఎన్ఎంఆర్ కన్సోల్ ఏం చేస్తున్నాం చూడండి, మనం లైట్ జనరేట్ చేయాలి కదా, రేడియో ఫ్రీక్వెన్సీ జనరేటర్ ఉంటుంది, శాంపుల్ అబ్జార్బ్ చేసుకుని ట్రాన్స్మిట్ అయిన మిగిలిన దాన్ని డిటెక్ట్ చేయడానికి రేడియో ఫ్రీక్వెన్సీ డిటెక్టర్, సిగ్నల్ యాంప్లిఫైయర్ అండ్ కంప్యూటర్ వర్క్ స్టేషన్. సో దీస్ ఆర్ ద బేసిక్ కాంపోనెంట్స్. సో ఇక్కడ మీరు యానిమేషన్ చూడొచ్చు, వన్స్ మనం స్టార్ట్ చేస్తే ద శాంపుల్ విచ్ ఈస్ ఇన్ ద శాంపుల్ ప్రోబ్ విల్ బి అబ్జార్బింగ్ ద ఎనర్జీ అండ్ ద స్పెక్ట్రమ్ విల్ బి రికార్డెడ్ బై ద కంప్యూటర్ లైక్ దిస్. సో మనకు జనరల్గా 2 డిఫరెంట్ టైప్స్ ఆఫ్ ఇన్స్ట్రుమెంట్స్ ఉంటుంది, ఒకటి కంటిన్యూస్ వేవ్ ఇన్స్ట్రుమెంట్ అని, ఇంకొకటి ఫోరియర్ ట్రాన్స్ఫార్మ్ ఇన్స్ట్రుమెంట్ అని. సో కంటిన్యూస్ ఇన్స్ట్రుమెంట్లో ఏంటి అంటే, కంటిన్యూస్ వేవ్లో ఏంటి అంటే, విల్ బీ యూజింగ్ దీస్ రేడియో ఫ్రీక్వెన్సీస్ ఇన్ ఏ కంటిన్యూస్ మ్యానర్. సో ఒక దాని తర్వాత ఒక ఫ్రీక్వెన్సీని మనం పంపిస్తూ ఉంటాం. సో మనము డిస్పర్సివ్ అయ్యార్, FTIR అది కూడా చూసాం. సో డిస్పర్సివ్ ఐఆర్లో ఏంటి, ఒక వేవ్ లెంత్ తర్వాత ఇంకో వేవ్ లెంత్ శాంపుల్కి వెళ్తూ ఉంటుంది. అదే FTIR అంటే అన్ని వేవ్ లెంత్స్ ఒకేసారి మనకు శాంపుల్ పైన పడుతుంది, సేమ్ అలానే ఇక్కడ కూడా అంతే. సో కంటిన్యూస్ వేవ్లో ఏంటి అంటే, ఒక ఫ్రీక్వెన్సీ తర్వాత ఇంకో ఫ్రీక్వెన్సీని శాంపుల్కి అప్లై చేస్తాము. అదే ఫోరియర్ ట్రాన్స్ఫార్మర్ ఎన్ఎంఆర్ FTNMRలో అన్ని ఫ్రీక్వెన్సీస్ని ఒకేసారి అప్లై చేస్తాం. సో దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ద కంటిన్యూస్ వేవ్ అండ్ ది
FT NMR. So this is another animation for the NMR spectrometer. So you can animation just chudandi. So test sample ni manam a magnetic field madhyalo oka sample probe lo pedutu unnam. Then after placing the sample, the experiment begins with the computer sending directions to the console. So begin experiment anna tarvata manam ichina directions prakaramu aa workstation ki velthundi. Console generates precisely sequenced pulses of radio frequency. So deen nunchi radio frequency anedi manaku generate ayi sample ki velthundi. The high power radio frequency pulses now continue to NMR probe. So NMR probe ki ivanta kuda velthundi oka antenna dwara, RF link dwara. So that will be now generating to the sample. So sample lo unna nuclei em chestundi, ee frequencies aithe daniki match avutundo dan absorb cheskoni migilina dani transmit chesestundi. Aa transmit aina radio frequency malli work station ki vellesi aa probe dwara avi record avutundi. Then this computer will record the readings. So after excitation, they'll be coming back to the ground state by the relaxation process, spin lattice or spin relaxation. So ultimate ga idi vachina radio frequencies ni determine chesi manaku spectrum ni NMR spectrum ni generate chestundi. So this is how an NMR spectrometer works. Then సో ఇవంతా ఇందాక డిస్కస్ చేసాం కదా, ఇవంతా మళ్ళీ చూసుకోండి. డిఫరెంట్ టైప్స్ ఆఫ్ మ్యాగ్నెట్స్ ఏమున్నాయి, డిఫరెంట్ టైప్స్ ఆఫ్ కన్సోల్స్ ఏమున్నాయని. దెన్ ఇందాక మనం చెప్పాం కదా, సో వన్ ఆఫ్ ద బిగ్గెస్ట్ ఫ్లెక్సిబిలిటీ దట్ ఎన్ఎంఆర్ ఈస్ గివింగ్ ఇస్ దట్ వీ కెన్ ఆపరేట్ దిస్ ఇన్స్ట్రుమెంట్ బై టూ మెకానిజమ్స్. వన్ బై చేంజింగ్ మ్యాగ్నెటిక్ ఫీల్డ్. నేను ఫస్ట్లోనే చెప్పాను, ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ జీరో పెడితే ఎనర్జీ డిఫరెన్స్ జీరో అయిపోతుంది, అది పెంచుకుంటూ వెళ్తే ఎనర్జీ డిఫరెన్స్ మారుతూ ఉందన్నాం కదా. సో వన్ ఆఫ్ ద ఫ్యాక్టర్ దట్ వీ కెన్ వేరీ ఈజ్ బై వేరింగ్ ద మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ మెయింటైనింగ్ ఎ కాన్స్టెంట్ రేడియో ఫ్రీక్వెన్సీ. లేదా సెకండ్ మోడ్ ఆఫ్ యూజింగ్ ఇన్స్ట్రుమెంట్ ఏంటి, వన్ ఈజ్ changing frequency and operating the field at constant value. So magnetic field nanna constant pedtam, lesu radio frequency nanna constant ga pedtam. So oka dani constant ga pettinappudu inko dani change chestuntu manam scanning ane chestuntam, and depending upon the instrument configuration we can perform any one of these scans depending upon our requirement. So general ga downfield to upfield ante మనము లో మ్యాగ్నెటిక్ ఫీల్డ్ నుంచి ఇంక్రీజింగ్ మ్యాగ్నెటిక్ ఫీల్డ్కి స్కాన్ చేసుకుంటూ వెళ్తాం మనం జనరల్గా ఇన్స్ట్రుమెంట్స్లో, క్లాసికల్ ఇన్స్ట్రుమెంట్స్లో అంతా. సో దిస్ ఈస్ హౌ దెన్ ఎన్ఎంఆర్ స్పెక్ట్రమ్ విల్ బి అపియరింగ్. సో ఎక్స్ యాక్సిస్లో మనకు కెమికల్ షిఫ్ట్ ఉంటుంది పార్ట్స్ పర్ మిలియన్లో, వై యాక్సిస్లో ఇంటెన్సిటీ ఉంటుంది. సో ఇన్ ఎక్స్ యాక్సిస్ విల్ బి హ్యావింగ్ కెమికల్ షిఫ్ట్ అండ్ ఇన్ వై యాక్సిస్ విల్ బి హ్యావింగ్ ఇంటెన్సిటీ. సో యూ కెన్ సీ దాట్ వర్ గెటింగ్ ద సిగ్నల్స్ ఫర్ దిస్ పర్టికులర్ కాంపౌండ్ కాల్డ్ యాజ్ ఫినైల్ అసిటోన్. సో దెన్ ఈ కంటిన్యూస్ వేవ్ ఇన్స్ట్రుమెంట్స్లో అయితే మనం ఇందాక చూసాం కదా ఏమని చెప్తున్నాము, మనం వన్ బై వన్ రేడియో ఫ్రీక్వెన్సీస్ పంపిస్తాం. అదే పల్సడ్ ఎఫ్టీఎన్ఎంఆర్లో ఏం చేస్తున్నాం చూడండి, ఆల్ ద ఫ్రీక్వెన్సీస్ ఆర్ అలౌడ్ టు ఫాల్ ఆన్ ద న్యూక్లియస్ అట్ ద సేమ్ టైం. మొత్తం ఒకేసారి ఆ బ్యాండ్ ఆఫ్ పల్స్ అంతా కూడా ఒకేసారి పంపిస్తాం అన్నమాట. So that the experimentation will finish very fastly and information will be gathered in very short time. So manaki edaithe signal record avutundo adi free induction decay laga itlanti signals manaku record avutayi. So ila record aina signals anitni kuda manam FT undi kada Fourier transform equation dwara we will be converting into conventional FT NMR spectrum. In that spectrum chusam kada aa form loki Fourier transform equation dwara ee signals anitni kuda మనం కన్వర్ట్ చేసుకుంటాం. సో దిస్ ఇస్ ద టైమ్ డొమైన్ స్పెక్ట్రా విచ్ విల్ బి కన్వర్టెడ్ ఇన్ టు ద ఫ్రీక్వెన్సీ డొమైన్ స్పెక్ట్రా. సో ఇక్కడ చూడండి, టైమ్ డొమైన్ స్పెక్ట్రాని ఫ్రీక్వెన్సీ డొమైన్ స్పెక్ట్రమ్గా కన్వర్ట్ చేసుకొని విల్ పర్ఫామ్ దిస్ FT NMR. దెన్ కంటిన్యూస్ వేవ్లో ఇందాక చెప్పాం కదా, విల్ బి చేంజింగ్ ద ఫీల్డ్ ఆర్ ఫ్రీక్వెన్సీ ఫ్రమ్ వన్ వాల్యూ టు ది అదర్. So it requires several minutes, method is very slow and noise level is very high. As a pulsed NMR aithe fast ga untundi, low noise untundi, many repetitions can be performed in a short time leading to the improved signal precision.
Then coming to the qualitative analysis, say for example ikkada oka NMR spectrum undi, so NMR spectrum nunchi manaku etuvanti information ostundi ante you can see that this particular phenyl acetone is having different type of protons. For example benzene ring lo manaku ikkada protons untayi kada, so ee protons anni kuda oka type of signal istundi. So prati chota unde protons anni kuda they are giving one type of signal, and avi kaakunda inka pakkana unde ప్రోటాన్స్ ఏవైతే ఉన్నాయో, సో ఇవంతా కూడా ఒక సిగ్నల్ ఇస్తూ ఉంటే, దెన్ ఈ పక్కన ఉండే సిహెచ్ టూలో ఉండే రెండు ప్రోటాన్స్ ఒక సిగ్నల్, ఈ మిథైల్ గ్రూప్లో ఉండే ప్రోటాన్స్ ఒక సిగ్నల్, అట్లా ఒక టైప్ ఆఫ్ ప్రోటాన్స్ ఒక సిగ్నల్ ఇస్తుంది. అండ్ అగైన్ యూ కెన్ సీ దట్ నెంబర్ ఆఫ్ ప్రోటాన్స్ పెరుగుతుంది అంటే సిగ్నల్ ఇంటెన్సిటీ కూడా పెరుగుతుంది. చూడండి, టూ ప్రోటాన్స్ ఇచ్చే సిగ్నల్ రిలేటివ్గా చిన్నగా ఉంది, అదే త్రీ ప్రోటాన్స్ ఇచ్చేది కొంచెం ఎక్కువగా ఉంది, ఫైవ్ ఇచ్చేది కూడా ఇంటెన్సిటీ ఎక్కువగా ఉంటుంది అనమాట. సో వన్ థింగ్ దట్ వీ కెన్ అండర్స్టాండ్ ఈస్ ఎన్ని సిగ్నల్స్ ఉన్నాయి దాన్ని బట్టి ఎన్ని టైప్స్ ఆఫ్ ప్రోటాన్స్ని తెలుసుకోవచ్చు, ఆ కెమికల్ షిఫ్ట్ వాల్యూ బట్టి దాని ఎన్విరాన్మెంట్ని తెలుసుకోవచ్చు, తర్వాత ఈచ్ సిగ్నల్ బట్టి ఆ సిగ్నల్కి కాంట్రిబ్యూట్ చేసే ప్రోటాన్స్ ఎన్ని అనేది మనం ఒక ఎన్ఎంఆర్ స్పెక్ట్రమ్ నుంచి గ్యాదర్ చేసుకోవచ్చు అన్నమాట. సో ఇక్కడ మనం చెప్తున్నాం చూడండి, ఈచ్ డిఫరెంట్ టైప్ ఆఫ్ హైడ్రోజన్ గివ్స్ ఏ పీక్ ఆర్ ఎ గ్రూప్ ఆఫ్ పీక్స్, ద కెమికల్ షిఫ్ట్ గివ్స్ ఎ క్లూ యాజ్ టు టైప్ ఆఫ్ హైడ్రోజన్ జనరేటింగ్ ద పీక్, అండ్ ద ఇంటిగ్రల్ గివ్స్ ద రిలేటివ్ నెంబర్ ఆఫ్ ప్రోటాన్స్ ఫర్ ఈచ్ టైప్ ఆఫ్ హైడ్రోజన్, స్పిన్ స్ప్లిటింగ్ గివ్స్ ద నెంబర్ ఆఫ్ హైడ్రోజన్స్ ఆన్ అడ్జసెంట్ కాంపౌండ్స్ ఆర్ అడ్జసెంట్ న్యూక్లియై, దెన్ ద కప్లింగ్ కాన్స్టెంట్ గివ్స్ ఇన్ఫర్మేషన్ రిగార్డింగ్ ది అరేంజ్మెంట్ ఆఫ్ ఆటమ్స్. సో ఇట్లాంటి ఇవంతా కూడా మన ఇన్ఫర్మేషన్ గ్యాదర్ చేయొచ్చు. క్వాంటిటేటివ్ అనాలిసిస్ చేయాలంటే పీక్ ఇంటిగ్రేషన్ చేస్తాము, పీక్ ఇంటిగ్రేషన్ చేయడం వల్ల మనకు ఆ పర్టికులర్ పీక్ ఎన్ని ప్రోటాన్స్ ఆర్ ఎన్ని న్యూక్లియై ఇచ్చింది అన్న దాన్ని బట్టి వీ కెన్ పర్ఫామ్ ఇన్ ద క్వాంటిటేటివ్ అనాలిసిస్ ఆల్సో. సో దీస్ ఆర్ సమ్ ఆఫ్ ద డిఫరెన్సెస్ బిట్వీన్ ఎన్ఎంఆర్ ఇన్స్ట్రుమెంట్స్. ఆల్రెడీ ఇందాక చూసాం కదా, అగైన్ సేమ్ థింగ్ ఇక్కడ రిపీట్ అవుతుంది. సో కంటిన్యూస్ ఇస్ స్లో అండ్ వేరియస్ ఎన్ఎంఆర్ ఇస్ ఫాస్ట్ టైప్ ఆఫ్ టెక్నిక్. సమ్ ఆఫ్ ద డిఫరెన్సెస్ మనకి ఇక్కడ ఉన్నాయి, యూ కెన్ సీ హియర్. Then again, this is one more example for benzyl acetate showing different signals for different protons. So you can see one kuda oka type of signal istundi, ee protons inko different signal, ee methylic protons inko signal istundi. So number of protons but you can see the signal intensity, two protons valla takku undi, three protons koncham ekkuva, five protons valla largest signal undi. So atla we can also perform the quantitative analysis depending upon the ratios of the peak heights generated in a NMR spectrum. Then sample handling. సో మనము ఎన్ఎంఆర్ స్పెక్ట్రోస్కోపీ చేసేటప్పుడు వీ కెనాట్ పర్ఫామ్ ది ఎన్ఎంఆర్ స్పెక్ట్రోస్కోపీ ఫర్ ద శాంపుల్ డైరెక్ట్లీ ఇట్ సెల్ఫ్. సో వీ హ్యావ్ టు మేక్ ఇట్ ఇన్ టు ఏ లిక్విడ్ శాంపుల్. సో సాలిడ్గా ఉన్నా లిక్విడ్గా ఉన్నా లేకపోతే ఎట్లా ఉన్నా కూడా దాన్ని లిక్విడ్ శాంపుల్గా కన్వర్ట్ చేయాలి, దట్ ఈస్ ఎ రిక్వైర్మెంట్. సో వీ నీడ్ ఏ సాల్వెంట్ ఫర్ ద సాల్యుబలైజేషన్ ఆఫ్ ద శాంపుల్. సో మనం ఇక్కడ జనరల్గా డిఫరెంట్ టైప్స్ ఆఫ్ సాల్వెంట్స్ ఏది యూస్ చేస్తున్నాం చూడండి, యూ కెన్ యూస్ డిఫరెంట్ టైప్స్ ఆఫ్ సాల్వెంట్స్ లైక్ కార్బన్ టెట్రాక్లోరైడ్, CHCl3, మామూలుగా క్లోరోఫామ్ అంటాం, అదే CD అంటే డ్యూటీరియేటెడ్ క్లోరోఫామ్. సో ఎందుకు మనం ఇక్కడ డ్యూటీరియేటెడ్ వాడుతున్నాము అంటే క్లోరోఫామ్లో ఏముంటుంది, మామూలుగా CHCl3 ఉంటుంది. సో ఈ CHCl3 వాడేటప్పుడు సాల్వెంట్గా మనం ప్రోటాన్ NMR చేస్తున్నాం అనుకోండి, ఈ క్లోరోఫామ్లో ఉన్న ప్రోటాన్స్ కూడా సిగ్నల్ ఇస్తుంది కదా, సో సాల్వెంట్ కూడా సిగ్నల్ ఇస్తే దట్ కైండ్ ఆఫ్ NMR స్పెక్ట్రమ్ విల్ బి సమ్ వాట్ వెరీ డిఫికల్ట్ టు ఇంటర్ప్రిట్. సో అందుకని మనం ఏం చేస్తాము, ఈ సాల్వెంట్స్లో ఉన్న ప్రోటాన్స్ అన్నిటినీ డ్యూటీరియేట్ చేస్తున్నాం. డ్యూటీరియేట్ అంటే వీఆర్ సబ్స్టిట్యూటింగ్ H1 ఐసోటోప్ విత్ H2 ఐసోటోప్. సో H2ని మనం డ్యూటీరియం అంటాం కాబట్టి వీఆర్ రిప్రజెంటింగ్ విత్ ద లెటర్ D. సో యూ కెన్ సీ హియర్ CDCl3, అలానే అసిటోన్ CD3 COCD3, బెంజీన్ని డ్యూటీరియేటెడ్ బెంజీన్ యూస్ చేస్తున్నాం C6D6, అలానే CH3SO3 SOCH3 బదులు అంటే ఈ పర్టికులర్ CD3SO CD3 యూస్ చేస్తున్నాం, వాటర్ బదులు D2O యూస్ చేస్తున్నాం. సో ఇట్లా అన్ని సాల్వెంట్స్ని కూడా డీ ప్రోటనేట్ చేసి మనం యూస్ చేస్తున్నాము. మోర్ ఓవర్ దే షుడ్ బి హ్యావింగ్ లో బాయిలింగ్ పాయింట్, నాన్ పోలార్ అండ్ కెమికల్లీ ఇనర్ట్. సో దీస్ ఆర్ సర్టెన్ ఫీచర్స్ దట్ దీస్ సాల్వెంట్స్ మస్ట్ ప్రొసెస్ ఇన్ ఆర్డర్ టు యూస్ దమ్ యాజ్ NMR సాల్వెంట్. దెన్ కమింగ్ టు ద కాన్సెప్ట్ ఆఫ్ కెమికల్ షిఫ్ట్, వెరీ వెరీ ఇంపార్టెంట్.
సో ఇంతసేపు మనం ఏదైతే మాట్లాడామో ప్రిన్సిపల్లో చూసిన యానిమేషన్స్ అంతా కూడా దే ఆర్ బీయింగ్ స్టడీడ్ యాజ్ ఐసోలేటెడ్ ప్రోటాన్స్. సో ఐసోలేటెడ్ ప్రోటాన్స్గానే మనం చదివాం. సో వీ హ్యావ్ నాట్ కన్సిడర్డ్ దమ్ యాజ్ కంప్లీట్ యాటమ్ ఆర్ ఎ మాలిక్యూల్, బికాస్ ఎందుకు అంటే న్యూక్లియస్ అనుకోండి అది ఎటువంటి ఎన్విరాన్మెంట్లో లేదు కాబట్టి మనకు ఇందాక చెప్పిన ప్రిన్సిపల్స్ అన్నీ సెట్ అవుతాయి. బట్ ఇన్ యాక్చువల్ ఎన్విరాన్మెంట్ ఒక న్యూక్లియస్ దేంట్లో ఉంటుంది, ఒక యాటమ్లో ఉంటుంది. ఆ యాటమ్లో న్యూక్లియస్తో పాటు ఏముంటుంది, ఆ న్యూక్లియస్ చుట్టూ తిరిగే ఎలక్ట్రాన్స్ ఎఫెక్ట్లో కూడా ఉంటుంది. సో ఎలక్ట్రాన్స్ కూడా ఏముంది, సో ఎలక్ట్రాన్స్ ఆర్ నెగిటివ్లీ ఛార్జ్ అండ్ యు నో దట్ దే ఆర్ స్పిన్నింగ్. సో ఇట్లా స్పిన్ ఉండి ఛార్జ్ ఉంటే ఏమవుతుంది, దానివల్ల కూడా ఒక ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ జనరేట్ అవుతుంది కదా, దాన్నే మనం ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ జనరేటెడ్ డ్యూ టు బిఈ అంటున్నాం. సో ఇక్కడ చూడండి బిగ్గెస్ట్ ప్రాబ్లం ఏంటి అంటే మనం యాక్చువల్గా శాంపుల్ని స్టడీ చేసేటప్పుడు దాని చుట్టూ ఉండే ఎలక్ట్రాన్స్ వల్ల కూడా సర్టెన్ మ్యాగ్నెటిక్ ఫీల్డ్ జనరేట్ అవుతుంది కాబట్టి దాన్ని కూడా మనము కన్సిడర్ చేయాలి. సో దిస్ ఎలక్ట్రాన్స్ విల్ ఆల్సో కాస్ ఆర్ ఇన్ఫ్లుయెన్స్ ద అమౌంట్ ఆఫ్ ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ దట్ ఈస్ అప్లైడ్ ఆన్ ద యాటమ్ న్యూక్లియస్ విచ్ ఈస్ ఇట్ ఈస్ ఎక్స్పీరియన్సింగ్. సో ఇక్కడ మనం ఒక ఇంపార్టెంట్ పాయింట్ డిస్కస్ చేయాల్సి ఉంది. సో ఇక్కడ చూడండి, సో లెట్ అస్ సే దిస్ పర్టిక్యులర్ బి నాట్ ఈస్ ద ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్. సో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ని మనం అప్లై చేసిన దాన్ని బి నాట్ అని అన్నాం. బి నాట్ ఈస్ ద ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అండ్ లెట్ అస్ ఆల్సో సే దట్ these electrons which are revolving around the nucleus is also having certain magnetic field BH and external magnetic field undi. So ippudu mana nucleus overall ga experience ayyade ela untundi chudandi. So ikkada manam apply chesina magnetic field valla B naught undi, electrons valla BH undi. So net magnetic field entha ante it will be this value, difference between the applied external magnetic field and ద మ్యాగ్నెటిక్ ఫీల్డ్ విచ్ ఈస్ జనరేటెడ్ టు ద న్యూక్లియస్. సో ఎందుకని ఇక్కడ రెండు మైనస్ ఉంది, బికాస్ దే ఆర్ ఇన్ ఆపోజిట్ డైరెక్షన్ అండ్ రెండు యాంటీ ప్యారలల్ ఉంది కాబట్టి మైనస్ వేసాం. అదే ఈ రెండు ఒకే డైరెక్షన్లో ఉందనుకోండి ప్లస్ సింబల్లో ఉంటుంది. సో అట్లా మనకు ఆ న్యూక్లియస్ ఎంతైతే ఫీల్ అవుతుందో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ అది ఎలక్ట్రాన్స్ బట్టి డిపెండ్ అవుతుంది. ఇక్కడ ఇంకో ఇంపార్టెంట్ పాయింట్ ఏంటి అంటే ఎందుకు ఇది మనం కన్సిడర్ చేయాలి అంటే మనం ఆల్రెడీ ఫస్ట్లోనే చదువుకున్నాం మనం అప్లై చేసిన ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ బట్టి ఎనర్జీ డిఫరెన్స్ అనేది మెయింటైన్ అవుతుంది అని. ఫర్ ఎగ్జాంపుల్ మనం బీ నాట్ సే ఫర్ ఎగ్జాంపుల్ వీ హ్యావ్ అప్లైడ్ అరౌండ్ సమ్ 40 టెస్లా. సో 40 టెస్లా అప్లై చేసాం అనుకోండి, ఆ 40 టెస్లా అప్లై చేసినప్పుడు ఆ 40 టెస్లా జనరల్గా ఎలక్ట్రాన్స్ లేకపోతే 40 ఫీల్ అవ్వాలి మన న్యూక్లియస్. బట్ అన్ఫార్చునేట్లీ ఏమవుతుంది ఇక్కడ అప్లై చేసిన 40 న్యూక్లియస్ ఫీల్ అవ్వట్లే, ఎందుకని ఈ 40లో నుంచి ఫర్ ఎగ్జాంపుల్ ఎలక్ట్రాన్స్ వల్ల ఒక 10 అప్లై అయింది అనుకుందాం, అప్పుడు ఏమవుతుంది 40 - 10 ఏమవుతుంది 30. సో మనం అప్లై చేసింది 40 కానీ న్యూక్లియస్ ఒరిజినల్గా ఫీల్ అయ్యేది 30 కాబట్టి దేర్ ఇస్ డిఫరెన్స్ ఇన్ ద మ్యాగ్నెటిక్ ఫీల్డ్ దట్ ఈస్ బీయింగ్ ఎక్స్పీరియన్స్డ్ బై దిస్ న్యూక్లియస్. సో దిస్ ఈస్ కాజింగ్ డిఫరెన్స్ ఇన్ అబ్జార్ప్షన్ ఆర్ కెమికల్ షిఫ్ట్ ఆఫ్ ది న్యూక్లియస్ విచ్ ఆర్ ప్రజెంట్ ఇన్ ఏ మాలిక్యూల్. సో ఈ పర్టికులర్ ఫ్యాక్టర్ వల్లే మనకు ఒక్కొక్క టైప్ ఆఫ్ న్యూక్లియ ఒక్కొక్క కెమికల్ షిఫ్ట్ దగ్గర వస్తూ ఉంటాయి. సో దిస్ ఈజ్ వన్ మోర్ స్లైడ్ విచ్ వీఆర్ సేయింగ్. సో ఇక్కడ మనం చూడొచ్చు ఈ పర్టికులర్ స్లైడ్లో ఏంటి అంటే ఈ కార్బన్ ఏదైతే కార్బన్ ఎన్విరాన్మెంట్లో ఉందో ప్రోటాన్, సో ఈ ప్రోటాన్ ఏదైతే కార్బన్ ఎన్విరాన్మెంట్లో ఉంటుందో, కార్బన్ ఉంది అంటే ఏమని అర్థం, అడ్జసెంట్గా దీని చుట్టూ ఉండే ఎలక్ట్రాన్స్ అన్నీ కూడా ఇక్కడ ఉంటాయని కదా. సో ఎలక్ట్రాన్స్ వల్ల ఈ పర్టికులర్ హైడ్రోజన్ షీల్డ్ అయిపోతుంది, అదే ఐసోలేటెడ్గా తీసుకుంటే ఏమవుతుంది ఇట్ ఈస్ అన్షీల్డెడ్ ఆర్ డీషీల్డెడ్. సో దీనికి అప్లై చేసినంత మ్యాగ్నెటిక్ ఫీల్డ్ అది ఒరిజినల్గా ఎక్స్పీరియన్స్ అవుతుంది. వెరాస్ ఇక్కడ ఇట్లా కనుక ప్రోటాన్ ఒక అడ్జసెంట్ యాటమ్ అటాచ్ అయితే ఇట్ విల్ బి షీల్డెడ్ డ్యూ టు విచ్ ద అప్లైడ్ మ్యాగ్నెటిక్ ఫీల్డ్ విల్ నాట్ బి ఎక్స్పీరియన్స్డ్ టోటల్లీ బై ద ప్రోటాన్ అండ్ దట్ కైండ్ ఆఫ్ ప్రోటాన్ విల్ బి కాల్డ్ యాజ్ షీల్డెడ్ ప్రోటాన్. సో ఇట్లా షీల్డెడ్ అండ్ డీషీల్డెడ్ ప్రోటాన్స్ ఉంటాయి మనకు. సో యూ కెన్ సీ హియర్, సో మనకి ఏదైతే హైలీ షీల్డెడ్ ప్రోటాన్స్ ఉన్నాయో మనకు మాలిక్యూల్లో అవన్నీ కూడా అప్ ఫీల్డ్లో అపేర్ అవుతాయి, అంటే కెమికల్ షిఫ్ట్ వాల్యూ 0కి దగ్గరగా ఉంటుంది. అదే ఏవైతే డీషీల్డెడ్ అయి ఉంటాయో అవన్నీ డౌన్ ఫీల్డ్లో ఉంటాయి, మోర్ ఓవర్ దేర్ కెమికల్ షిఫ్ట్ వాల్యూ విల్ బి నియర్ టు 12 or 14. సో ఇట్లా ఒక్కొక్క టైప్ ఆఫ్ న్యూక్లియస్ యొక్క ఎన్విరాన్మెంట్ బట్టి అవి షీల్డింగా డీషీల్డింగా అనేది జరుగుతూ ఉంటుంది. దెన్ హియర్ యూ కెన్ సీ డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్యాక్టర్స్ అఫెక్టింగ్ షీల్డింగ్ అండ్ డీషీల్డింగ్ అన్నప్పుడు డయామాగ్నెటిక్ షీల్డింగ్, పారామాగ్నెటిక్ షిఫ్ట్ ఇట్లా అంతా కూడా మనం చెప్పొచ్చు. సో ఇక్కడ ఏంటి అంటే డయామాగ్నెటిక్ అంటే సే ఫర్ ఎగ్జాంపుల్ ఈ డయామాగ్నెటిక్ షిఫ్ట్లో ఏమవుతుంది,
the phenomena, this upfield shift of nuclei is called as diamagnetic shift. In order to obtain the resonance condition, it is necessary to increase the applied field over the isolated nucleus. So manaku kavalsina b naught ikkada apply avadam ledhu kabatti em cheyali mana automatic ga increase chestam endukani this bh is decreasing the applied magnetic field. So deeni valla manamu inka koncham ekkuva increase cheskovalsi vastund anamata. Ade plus undi ankonde b naught plus bh undi ankonde appudu mana apply chesina danakante takku kavali kabatti we have to go for downfield. So upfield or downfield ante shielded aithe upfield vellali ledhu డీషీల్డెడ్ అయితే డౌన్ ఫీల్డ్ వెళ్ళాలి. సో ఇట్లా ఆ పర్టికులర్ న్యూక్లియస్ యొక్క ఎన్విరాన్మెంట్ బట్టి షీల్డింగ్ డీషీల్డింగ్ అనేది డిసైడ్ అవుతుంది. దెన్ కెమికల్ షిఫ్ట్. సో దిస్ ఈస్ ద ఫార్ములా ఫర్ కెమికల్ షిఫ్ట్ విచ్ ఈస్ రిప్రజెంటెడ్ బై ద టర్మ్ టీటా వి అబ్జర్వ్డ్ మైనస్ వి రెఫరెన్స్ డివైడెడ్ బై ఆసిలేటర్ ఫ్రీక్వెన్సీ ఇంటూ 10^6 విచ్ విల్ బీ గివింగ్ ద వాల్యూ ఇన్ పార్ట్స్ పర్ మిలియన్ సో ఇక్కడ ఒక ఎగ్జాంపుల్కి మనం చూపిస్తూ ఉన్నాం ఆపరేటింగ్ ఫ్రీక్వెన్సీ ఎలా ఉంటుంది, స్ట్రెంగ్త్ ఆఫ్ అప్లైడ్ ఫీల్డ్, పొజిషన్ ఆఫ్ ద సిగ్నల్ ఎలా వచ్చింది. సో ఇక్కడ మీరు ఒకటి గమనించాల్సింది ఏంటంటే మనం ఆపరేటింగ్ ఫ్రీక్వెన్సీ ఎంత ఆపరేట్ చేసినా కూడా సేమ్ మాలిక్యూల్కి కెమికల్ షిఫ్ట్ మారదు. దట్ ఈస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఫీచర్ ఆఫ్ దిస్ కెమికల్ షిఫ్ట్ స్కేల్. సో మనం 60 పెట్టినా, 100 పెట్టినా, 300 పెట్టినా ఫ్రీక్వెన్సీ ఫైనల్గా వచ్చే కెమికల్ షిఫ్ట్ వాల్యూ మాత్రం మనకు సేమ్గానే ఉంటుంది అన్నమాట. దెన్ పీక్స్ ఆర్ మెజర్డ్ టు రిలేటివ్ టు టీఎంఎస్. సో మనం ఈ ఎన్ఎంఆర్ స్పెక్ట్రంలో ప్రతి ఒక్క శాంపుల్ని మనం ఒక ఇంటర్నల్ స్టాండర్డ్ తీసుకొని మెజర్ చేస్తాం, ఇంటర్నల్ స్టాండర్డ్. దట్ ఇంటర్నల్ స్టాండర్డ్ ఈజ్ జనరల్లీ కాల్డ్ యాజ్ టెట్రామిథైల్ సిలేన్ టీఎంఎస్. ఈ టీఎంఎస్ని మనం జనరల్గా యూజ్ చేస్తామన్నమాట. సో ఈ టీఎంఎస్ అనేది మనకు ఉన్న కాంపౌండ్స్లన్నింటిలో కల్లా హైలీ షీల్డెడ్ అంటే ఎలా రావాలి, ఇట్స్ వాల్యూ షుడ్ బి నియర్ టు జీరో, అండ్ ఫర్ దిస్ టీఎంఎస్ ఆల్వేస్ ద సిగ్నల్ విల్ బి అట్ జీరో. సో ఇక్కడ మీరు చూడొచ్చు 12 డిఫరెంట్ ప్రోటాన్స్ ఉన్నప్పటికీ కూడా దే ఆర్ హైలీ షీల్డెడ్. సో 12 ప్రోటాన్స్ ఒకే ఎన్విరాన్మెంట్లో ఉండడం వల్ల అవన్నీ హైలీ షీల్డెడ్ అయ్యేసి మనకు వాటి వాల్యూ జీరోగా మనం తీసుకుంటాం. సో ఈ కాంపౌండ్తో సంబంధిస్తే వేరే కాంపౌండ్స్ అన్ని కూడా ఎంత షీల్డింగ్ జరిగింది అనేది మనం చూస్తాం కాబట్టి దీన్ని రెఫరెన్స్ కాంపౌండ్గా తీసుకొని జీరోకి పెడుతుంది. సో దీస్ ఆర్ సమ్ ఆఫ్ ద ప్రాపర్టీస్ ఆఫ్ రెఫరెన్స్ స్టాండర్డ్. కెమికల్లీ ఇనర్ట్గా ఉండాలి, వోల్టైల్గా ఉండాలి, ఇట్ షుడ్ గివ్ సింగిల్ షార్ప్ ఇంటెన్స్ బ్యాండ్, దీని యొక్క ప్రోటాన్స్ హయ్యర్ ఫీల్డ్లో ఉండాలి, వాల్యూస్ జీరో దగ్గర రావాలి, ఇట్ షుడ్ నాట్ షో ఎనీ ఇంటర్ మాలిక్యులర్ అసోసియేషన్, అండ్ ఇట్ షుడ్ బి సాల్యుబుల్ ఇన్ మోస్ట్ ఆఫ్ ది ఆర్గానిక్ లిక్విడ్స్. సో దీస్ ఆర్ సమ్ ఆఫ్ ద ప్రాపర్టీస్ ఆఫ్ టీఎంఎస్. సో టీఎంఎస్ఏ కాకుండా ఇంకా అదర్ టైప్స్ ఆఫ్ రెఫరెన్స్ మెటీరియల్స్ కూడా వాడతాం. సో దీస్ ఆర్ సమ్ ఆఫ్ ది ఎగ్జాంపుల్స్ ఫర్ అదర్ రెఫరెన్స్ స్టాండర్డ్స్ అపార్ట్ ఫ్రమ్ టీఎంఎస్. దెన్ ఫ్యాక్టర్స్ ఇన్ఫ్లుయెన్సింగ్ ది కెమికల్ షిఫ్ట్. సో హియర్ యూ కెన్ సీ దాట్ సే ఫర్ ఎగ్జాంపుల్ దెర్ ఈస్ ఎ నియర్ బై ఎలక్ట్రోనెగిటివ్ యాటమ్. సో ఎలక్ట్రోనెగిటివ్ యాటమ్ అంటే ఏంటి, ఎలక్ట్రోనెగిటివ్ యాటమ్ అంటే ది యాటమ్ విచ్ ఈస్ హ్యావింగ్ ది అబిలిటీ టు పుల్ ది ఎలక్ట్రాన్స్. సో ఎలక్ట్రాన్స్ పుల్ కనుక చేసేసింది అనుకోండి అప్పుడు ఏమవుతుంది, ఆ న్యూక్లియస్ పక్కన ఉండే ఎలక్ట్రాన్స్ అన్నీ కూడా దూరంగా వెళ్ళిపోతాయి కదా, కాబట్టి అట్లాంటి యాటమ్స్ అన్ని న్యూక్లియస్ అన్నీ కూడా డీషీల్డింగ్ జరుగుతుంది. సో యూ కెన్ సీ హియర్. సో ఫర్ ఎగ్జాంపుల్ ఈ ప్రోటాన్ని మనం స్టడీ చేస్తున్నాం అనుకుందాం. సో లెటస్ సే వీఆర్ స్టడీంగ్ దిస్ ప్రోటాన్. సో ఈ ప్రోటాన్కి అడ్జసెంట్గా కార్బన్ ఉంది కదా, దీంట్లో షీల్డెడ్ ఎలక్ట్రాన్స్ అన్నీ ఉంటాయి. షీల్డింగ్ అనేది ఈ కార్బన్ ఎలక్ట్రాన్స్ వల్ల జరుగుతాయి. బట్ అన్ఫార్చునేట్లీ ఈ పర్టికులర్ కాంబినేషన్లో ఏమైనా చూడండి, ఈ కార్బన్కి ఒక ఎలక్ట్రాన్ నెగిటివ్ యాటమ్ అటాచ్ అయింది. సో దీనివల్ల ఏమవుతుంది, ఈ కార్బన్లో ఉన్న ఎలక్ట్రాన్స్ అన్నింటిని కూడా ఈ క్లోరిన్ పుల్ చేసుకునేస్తుంది. ఈ క్లోరిన్ పుల్ చేసుకోవడం వల్ల ఏమవుతుంది, దీని కార్బన్ ఎలక్ట్రాన్స్ అన్ని క్లోరిన్కి వెళ్ళిపోతాయి. సో ఇంకా హైడ్రోజన్ చుట్టూ ఎలక్ట్రాన్ క్లౌడ్ తగ్గిపోతుంది కాబట్టి ఇట్లాంటివి డీషీల్డెడ్ ప్రోటాన్స్ అయిపోతాయి. సో ఎప్పుడైనా మనకు ఎలక్ట్రోనెగిటివ్ యాటమ్ కనుక ఉంది అంటే ఇట్ విల్ డీషీల్డ్. క్లోరిన్ అనే కావచ్చు, కాదు ఇంకేదైనా కూడా, ఫ్లోరిన్, బ్రోమిన్, అయోడిన్ ఇట్లాంటివన్నీ కూడా దే విల్ బి కాసింగ్ డీషీల్డింగ్ ఆఫ్ ది ప్రోటాన్స్. సో ఇక్కడ యూ కెన్ సీ విత్ ఇంక్రీజ్ ఇన్ ఎలక్ట్రోనెగిటివిటీ ద కెమికల్ షిఫ్ట్ విల్ ఆల్సో ఇంక్రీజెస్. దెన్ హైబ్రిడైజేషన్. సో హైబ్రిడైజేషన్ బట్టి కూడా మనకు డిఫరెంట్ టైప్స్ ఆఫ్ హైబ్రిడైజేషన్ బట్టి ఒక్కొక్క దానికి షీల్డింగా డీషీల్డింగా అనేది తెలుస్తుంది. సో హియర్ యూ కెన్ సీ దట్
sp3 కైతే sp3 హైబ్రిడైజేషన్ అనుకోండి, అట్లాంటి వాటికి 0.8 నుంచి 1.7 వరకు వస్తుంది. అదే ఎస్పీ హైబ్రిడైజ్ మాలిక్యూల్లో 2 to 3 వస్తుంది కెమికల్ షిఫ్ట్ వాల్యూ. అదే sp2లో అయితే 4.6 నుంచి 5.7 వరకు వస్తుంది. సో ఇట్లా హైబ్రిడైజేషన్ ఆఫ్ ద అడ్జసెంట్ ఆటమ్ బట్టి కూడా మనకు షీల్డింగ్ అనేది మారుతూ ఉంటుంది. దెన్ డయామాగ్నెటిక్ ఇండక్షన్ ఎఫెక్ట్స్, పై బాండ్స్ ఉంది అనుకోండి, ఆ పై బాండ్స్ వల్ల కూడా, సే పై బాండ్ అంటే ఏంటి, ఇక్కడ మనం చూడొచ్చు పై బాండ్స్ ఏంటంటే ఎలక్ట్రాన్స్ అనేవి కంటిన్యూస్గా మూవ్ అవుతూ ఉంటుంది అబో అండ్ బిలో ద ప్లేన్ ఆఫ్ ది సింగిల్ బాండ్. సో ఇక్కడ గ్రీన్ కలర్లో ఉంది కదా, సో దోస్ ఆర్ ద పై బాండ్స్. సో దానివల్ల ఏమవుతుంది అంటే యూ కెన్ సీ అట్ ది సెంటర్ ఆఫ్ ది న్యూక్లియస్ దేర్ ఇస్ డౌన్ ఫీల్డ్. సో అంటే ఏంటి, ఆ సెంటర్ ఎల్లో యాక్సిస్ ఉంది కదా, ఎల్లో కలర్ లైన్ మనం ఏదైతే అప్లై చేసామో ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ దానికి అపోజ్ అవుతుందన్నమాట, ఎక్స్టర్నల్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎలక్ట్రాన్స్ వల్ల వచ్చే మ్యాగ్నెటిక్ ఫీల్డ్. సో దానివల్ల షీల్డింగ్ అనేది జరుగుతుంది, షీల్డింగ్ అనేది జరుగుతుంది. సో వెన్ ఎవర్ దే ఆర్ డీలోకలైజేషన్ ఆఫ్ పై ఎలక్ట్రాన్స్ దే క్యాన్ బి కాసింగ్ షీల్డింగ్ ఆర్ డీ షీల్డింగ్ డిపెండింగ్ అపాన్ ద పొజిషన్. సో డబుల్ బాండ్స్లో అయితే షీల్డింగ్ జరుగుతుంది. మీరు గుర్తుపెట్టుకోవాల్సింది, డబుల్ బాండ్స్ ఉన్నాయనుకోండి లైక్ బెంజీన్ ఇట్లాంటి వాటిల్లో షీల్డింగ్ జరుగుతుంది. అదే ఈ ట్రిపుల్ బాండ్స్ ఉన్నాయనుకోండి అక్కడ డీ షీల్డింగ్ జరుగుతుంది. సో షీల్డింగ్ ఎక్కడ జరుగుతుందంటే డబుల్ బాండ్ ఉన్నప్పుడు, అదే ట్రిపుల్ బాండ్ ఉన్నప్పుడు డీ షీల్డింగ్ జరుగుతుందన్నమాట. సో అట్లా మనం ఈ పర్టికులర్ షీల్డింగ్ ఎఫెక్ట్స్ని ఒక పర్టికులర్ న్యూక్లియస్ పైన చెప్పచ్చు. దెన్ అలానే హైడ్రోజన్ బాండింగ్. సో ఆ హైడ్రోజన్ బాండింగ్ అంటే ఏంటి, ఫర్ ఎగ్జాంపుల్ ఇట్లా ఒక మాలిక్యూల్ ఉంది, సో దీనికి హైడ్రోజన్ బాండింగ్ ఫామ్ అయ్యే ప్రాపర్టీ ఉందనుకోండి. ఈ హైడ్రోజన్ ఈ ఆక్సిజన్తో మనకు జనరల్గా బాండింగ్ జరుగుతుంది. సో అప్పుడు ఏం జరుగుతుంది చూడండి, ఈ ఆక్సిజన్ నుంచి వచ్చే ఎలక్ట్రాన్స్ అన్నీ కూడా దీని చుట్టూ అవి ఒక షీల్డింగ్ లాగా ఫామ్ అవుతుంది కాబట్టి అగైన్ ఇట్ విల్ కాస్ సమ్ కైండ్ ఆఫ్ కెమికల్ షిఫ్ట్ అండ్ ఇట్ విల్ బి కాసింగ్ జనరల్లీ డీ షీల్డింగ్. సో డీ షీల్డింగ్ అనేది హైడ్రోజన్ బాండింగ్ వల్ల మనకు వస్తూ ఉంటుంది. సో దిస్ ఈజ్ ది ఎన్ఎంఆర్ కొరిలేషన్ చార్ట్. సో ఒక్కొక్క టైప్ ఆఫ్ కాంపనెంట్ వాటి నేచర్ బట్టి ఏ కెమికల్ షిఫ్ట్ వాల్యూస్ వస్తాయనేది ఈ పర్టికులర్ ఎన్ఎంఆర్ కొరిలేషన్ చార్ట్లో ఉంది. సో ఇట్ ఈస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ చార్ట్. యూ కెన్ సీ దాట్ టీఎంఎస్ ఈస్ హ్యావింగ్ జీరో, జీరో ఉంది టీఎంఎస్కి, వెరాస్ కార్బాక్సిలిక్ యాసిడ్స్కి హయ్యెస్ట్ డీ షీల్డెడ్ ప్రోటాన్స్ ఉంటాయి కాబట్టి దేర్ వాల్యూ విల్ బీ అట్ ది హయ్యెస్ట్ వాల్యూ 12 దగ్గర ఉంటుంది. మిగతా అవన్నీ కూడా దిల్ బి బిట్వీన్ 0 and 12. సో ఇది ఇంపార్టెంట్ చార్ట్. సో ఏ వాల్యూస్ దగ్గర ఏ కాంపౌండ్స్ ఉంటాయి, అలిఫాటిక్ కాంపౌండ్స్, దెన్ బెంజీన్స్, హాల్కిన్స్, ఆల్డిహైడ్స్, కార్బాక్సిలిక్ యాసిడ్స్, వాటి యొక్క కెమికల్ షిఫ్ట్ వాల్యూస్ అంతా కూడా ఈ బాక్స్లో మీకు ఉంటుంది. ఈ బాక్స్ మీరు జాగ్రత్తగా చదువుకోవాలి, ఇంపార్టెంట్. దెన్ టైప్ ఆఫ్ ఇన్ఫర్మేషన్, ఇందాకే చెప్పాం కదా. సో ఆ పర్టికులర్ పీక్స్ బట్టి దాని పొజిషన్ బట్టి మనకు టైప్ ఆఫ్ ఎన్విరాన్మెంట్, ఎన్ని ప్రోటాన్స్ ఉన్నాయి అడ్జసెంట్లో, ఎన్ని యాటమ్స్ ఉన్నాయి, తర్వాత స్పిట్టింగ్ ఫ్యాక్టర్ బట్టి అడ్జసెంట్ ప్రోటాన్స్ ఏ అరేంజ్మెంట్లో ఉన్నాయి, కప్లింగ్ కాన్స్టెంట్ బట్టి అరేంజ్మెంట్, ఇవంతా కూడా మనకు ఒక పర్టికులర్ స్పెక్ట్రమ్ నుంచి వచ్చే ఇన్ఫర్మేషన్. దెన్ కెమికల్ ఈక్వివాలెంట్ అండ్ మ్యాగ్నెటికల్ ఈక్వివాలెంట్ ప్రోటాన్స్. సో కెమికల్ ఈక్వివాలెంట్ అంటే ఒక కాంపౌండ్లో కనుక 2 protons 3 protons ఉన్నాయనుకోండి, ఈ 3 protons ఈ రియాక్షన్లో ఈక్వల్గా పార్టిసిపేట్ చేసే ఛాన్సెస్ ఉంటాయి, అర్థమవుతుందా. సో ఆల్ దీస్ 3 protons కెన్ ఈక్వల్లీ రియాక్ట్ ఇన్ దిస్ పర్టికులర్ రియాక్షన్, బట్ వెరాస్ మ్యాగ్నెటిక్ మ్యాగ్నెటిజం వచ్చేసరికి యూ కెన్ సీ దాట్ దీస్ ప్రోటాన్స్, ఈ ప్రోటాన్స్ అరేంజ్మెంట్లో చూడొచ్చు, ఈ ప్రోటాన్ రిలేటివ్గా ఎలక్ట్రోనెగిటివ్ గ్రూప్ ఆర్ ఈ ఆక్సిజన్కి దగ్గరగా ఉంది, వెరాస్ ఇదే హైడ్రోజన్ కొంచెం దూరంగా ఉంది. సో ఇట్ ఈస్ ఎక్స్పీరియన్సింగ్ డిఫరెంట్ కైండ్ ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్, ఇది డిఫరెంట్ కైండ్ ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్ని ఎక్స్పీరియన్స్ చేస్తుంది. సో అట్లా కెమికల్గా ఈక్వల్గా ఉన్న ప్రోటాన్స్ కూడా మ్యాగ్నెటిక్గా నాన్ ఈక్వలెంట్గా ఉంటుంది, దెల్ యూ డిఫరెంట్ సిగ్నల్ ఇన్ ఎన్ఎంఆర్ స్పెక్ట్రమ్. సో దిస్ ఈజ్ అబౌట్ ద స్ప్లిటింగ్ ప్యాటర్న్స్. సో జనరల్గా ఈ కాంపౌండ్లో చూడండి ఎన్ని రకాలు ఉన్నాయి, మనకు 3 different types ఆఫ్ ప్రోటాన్స్ ఉంది, 1, 2, 3 ఇట్లా 3 different types ఆఫ్ ప్రోటాన్స్ ఉన్నాయి. సో జనరల్గా మనం ఎక్స్పెక్ట్ చేస్తాము 3 types కాబట్టి 3 signals రావాలి అని మనం ఎక్స్పెక్ట్ చేస్తాం, బట్ రియల్గా ఈ కాంపౌండ్ గనక మనం ఒక స్పెక్ట్రమ్ రికార్డ్ చేసామనుకోండి, సో ఇట్ విల్ బి గెట్టింగ్ ఏ స్పెక్ట్రమ్ లైక్ దిస్. సో ఇక్కడ మీరు చూడొచ్చు స్ప్లిటింగ్ జరిగింది, ఈ పీక్స్ అన్నీ కూడా సింగిల్ పీక్స్ రాకుండా స్ప్లిట్ అయింది అనమాట, ఒక పీక్ కాస్త 2 పీక్స్గా స్ప్లిట్ అయింది. అసలు ఈ స్ప్లిట్టింగ్ అనేది ఎందుకు జరుగుతుంది అనేది మనం చూద్దాం. సో స్ప్లిట్టింగ్ అనేది
మనం సిగ్నల్ స్ప్లిట్టింగ్ అంటాము లేదు మల్టిప్లిసిటీ అంటాము, ఇట్లా డిఫరెంట్గా చెప్తాం. ఎందుకు వస్తుంది స్ప్లిట్టింగ్ అన్నప్పుడు? ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ లెట్ అస్ సే దట్ దెర్ ఆర్ టూ అడ్జసెంట్ ప్రోటాన్స్ విచ్ ఆర్ అటాచ్డ్ టు ద కార్బన్. సో ఇక్కడ రెండు కార్బన్స్ ఉన్నాయి, ఆ రెండు కార్బన్స్ పైన ప్రోటాన్స్ అటాచ్ అయింది అనుకుందాం. ఒకటి హెచ్ఈ అందాం, ఒకటి హెచ్ఎక్స్ అందాం. సో ఇప్పుడు ఈ హెచ్ఈ కనుక ఎన్ఎంఆర్ ప్రాసెస్లో పార్టిసిపేట్ అవుతుంది. సో ఇక్కడ మనకి ఏం జరుగుతుంది చూడండి, మనం అప్లై చేసిన మ్యాగ్నెటిక్ ఫీల్డ్ ఈ డైరెక్షన్లో ఉంది బి నాట్, దెన్ ఎలక్ట్రాన్స్ వల్ల వచ్చే ఫీల్డ్ బిహెచ్ ఈ డైరెక్షన్లో ఉంటుంది. దెన్ అపార్ట్ ఫ్రమ్ ఈ రెండుతో పాటు మనకు అడ్జసెంట్ ప్రోటాన్ ఉంది కదా, ఈ హెచ్ఎక్స్ అనే ప్రోటాను, ఈ హెచ్ఎక్స్ అనే ప్రోటాన్ కూడా మ్యాగ్నెటికల్లీ యాక్టివ్ కాబట్టి దాని నుంచి కూడా ఒక మ్యాగ్నెటిక్ ఫీల్డ్ జనరేట్ అవుతుంది, దాన్ని లెట్ అస్ సే దట్ బిఎక్స్ అన్నాం. సో ఇట్లా మనం అప్లై చేసిన దానికంటే అడిషనల్గా రెండు మ్యాగ్నెటిక్ ఫోర్సెస్ దానిపైన యాక్ట్ అవుతుంది. ఏంది, ఒకటి డ్యూ టు ఎలక్ట్రాన్స్ అండ్ దిస్ ఈజ్ డ్యూ టు అడ్జసెంట్ ప్రోటాన్ విచ్ ఈజ్ మ్యాగ్నెటికల్లీ యాక్టివ్. సో ఈ ప్రోటాన్లో కూడా మళ్ళీ డిఫరెంట్ టైప్ ఆఫ్ స్పిన్స్ ఉండొచ్చు. ఫర్ ఎగ్జాంపుల్ రెండు ప్యారలల్గా ఉన్నప్పుడు ఒక టైప్ ఆఫ్ మ్యాగ్నెటిక్ మూమెంట్ ఎక్స్పీరియన్స్ అవుతుంది, అదే ఈ ప్రోటాను ఆపోజిట్గా ఉన్నప్పుడు, రెండు యాంటీ ప్యారలల్గా ఉన్నప్పుడు ఇంకో టైప్ ఆఫ్ మ్యాగ్నెటిక్ ఫీల్డ్ అది ఎక్స్పీరియన్స్ అవుతుంది. సో దీనివల్ల ఏం జరుగుతుందంటే ఈ హెచ్ఏ అనే ప్రోటాన్కి టూ డిఫరెంట్ స్టేట్స్ వస్తాయి, అలానే హెచ్ఎక్స్ అనే దానికి కూడా రెండు టూ డిఫరెంట్ స్టేట్స్లో అది అబ్జార్బ్ చేసుకుంటాయి. కాబట్టి ఒక సిగ్నల్ ఇవ్వాల్సిన దాని బదులు రెండు సిగ్నల్స్గా స్ప్లిట్ అవుతాయి. సో స్ప్లిట్టింగ్ అనేది ఎప్పుడు జరుగుతుంది అంటే ఆ పర్టికులర్ ప్రోటాన్కి అడ్జసెంట్గా ఇంకో ప్రోటాన్ ఉండాలి. అడ్జసెంట్ ప్రోటాన్ అంటే ఏంటి అంటే, ఫర్ ఎగ్జాంపుల్ ఇట్లా ఉందనుకోండి కార్బన్స్, ఈ హైడ్రోజన్ ఒకటి ఉంది, ఈ కార్బన్కి ఇంకో హైడ్రోజన్ ఉంది, బట్ ఈ మిడిల్లో ఉండే కార్బన్కి హైడ్రోజన్ లేదనుకుందాం. ఈ రెండింటిని అడ్జసెంట్ ప్రోటాన్స్ అని అనం, ఎందుకని బికాస్ దే ఆర్ సపరేటెడ్ మోర్ దాన్ బై వన్ బాండ్ కాబట్టి. అదే ఈ డయాగ్రామ్లో ఉన్నట్టుంది అనుకోండి, అడ్జసెంట్ కార్బన్స్కే హైడ్రోజన్స్ ఉంటే దాన్నే అడ్జసెంట్ అంటాము. అలా కాకుండా ఇలా కనుక ఉంది అంటే దెన్ ఇట్ ఈస్ నాట్ అడ్జసెంట్ ప్రోటాన్స్, ఓన్లీ దీస్ ఆర్ అడ్జసెంట్ ప్రోటాన్స్, అట్లాంటి వాటికే మనకు స్పిన్ స్ప్లిట్టింగ్ అనేది జరుగుతుంది. సో ఒక సిగ్నల్ కాస్త ఎన్నిగా స్ప్లిట్ అవ్వాలి అనేది డిపెండ్స్ ఆన్ దిస్ పర్టికులర్ ఫార్ములా, మల్టిప్లిసిటీ రూల్, ఎన్ ప్లస్ వన్ రూల్గా అది డిపెండ్ అవుతుంది అన్నమాట. సో ప్రోటాన్కి అయితే ఎన్ ప్లస్ వన్, అదర్ ఆటమ్స్కి అయితే ఈ విధంగా మల్టిప్లిసిటీ అనేది ఉంటుంది. సో యూ కెన్ సీ హియర్ దట్ అడ్జసెంట్లో జీరో ఉంది అనుకోండి, మన ఫార్ములా ఏంటి ఎన్ ప్లస్ వన్ కదా. సో ఎన్ ప్లస్ వన్ అంటే అడ్జసెంట్ జీరో అయితే నెంబర్ ఆఫ్ పీక్స్ ఎన్ని అవుతుంది, వన్నే వస్తుంది. ఒకవేళ అడ్జసెంట్లో ఒకటి ఉందంటే వన్ ప్లస్ వన్ ఎన్ని అవుతుంది, టూ అవుతుంది, దాన్ని డబ్లెట్ అంటాం. ఒకవేళ అడ్జసెంట్లో త్రీ టూ ఉన్నాయనుకోండి అప్పుడు ట్రిప్లెట్, త్రీ ఉంటే క్వార్ట్లెట్, అట్లా ఒక హైడ్రోజన్కి ఎన్ని అడ్జసెంట్ ప్రోటాన్స్ ఉన్నాయి అన్న దాన్ని బట్టి మనకు నెంబర్ ఆఫ్ పీక్స్ అనేది స్ప్లిట్టింగ్ జరుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు ఈ బ్లూ కలర్ ప్రోటాన్కి ఏమవుతుంది, వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ అడ్జసెంట్ ప్రోటాన్స్ ఉన్నాయి కాబట్టి దానికి వచ్చే సిగ్నల్ ఏమైంది చూడండి, సెవెన్ పీక్స్గా స్ప్లిట్ అయింది. అర్థమవుతుందా, ఈ ప్రోటాన్ ఒకే సిగ్నల్ ఇవ్వాలి, బట్ ఆ సిగ్నల్ కాస్త ఎలా స్ప్లిట్ అయిపోయింది, సెవెన్ పీక్స్గా స్ప్లిట్ అయిపోయింది. స్ప్లిట్టింగ్ ఎందువల్ల అంటున్నాం, బికాస్ ఈ ప్రోటాన్స్ సిక్స్ ప్రోటాన్స్ అడ్జసెంట్గా ఉంది కాబట్టి ఈ ప్రోటాన్కి ఒక సిగ్నల్ సెవెన్గా వచ్చింది. అదే ఈ సిక్స్ ప్రోటాన్స్కి ఒకే సిగ్నల్ రావాలి, కానీ రెండు వచ్చాయి, ఎందుకని ఈ సిక్స్ ప్రోటాన్స్కి అడ్జసెంట్ ఏది, ఒకటే ఒక హైడ్రోజన్ ఉంది, బ్లూ కలర్ హైడ్రోజన్, కాబట్టి అవి ఒక సిగ్నల్ ఇవ్వాల్సింది రెండుగా వస్తుంది. సో ఇక్కడ మనకు స్ప్లిట్టింగ్ అనేది ఎలా జరుగుతుంది అనేది డిపెండ్స్ ఆన్ ద నెంబర్ ఆఫ్ అడ్జసెంట్ ప్రోటాన్స్. సో ఇక్కడ బ్లూ కలర్తో రౌండ్ చేసిన హైడ్రోజన్కి రెడ్ కలర్లో రౌండ్ చేసిన హైడ్రోజన్ సిక్స్ ఉన్నాయి కాబట్టి వీటిని అడ్జసెంట్ అంటున్నాము. సో మల్టిప్లిసిటీ రూల్ ఎన్ ప్లస్ వన్ సిక్స్ ప్లస్ వన్ అప్లై చేసినప్పుడు అది సెవెన్గా అవుతుంది కాబట్టి సెవెన్ పీక్స్ ఉన్న మల్టిప్లెట్గా ఇది డివైడ్ అయింది. వెరాస్ ఈ రెడ్ కలర్ వాటికి ఒక అడ్జసెంట్ బ్లూ కలర్ హైడ్రోజన్ ఉంది కాబట్టి ఒక సిగ్నల్ బదులు రెండు వచ్చింది. సో అట్లా మనం ఈ మల్టిప్లిసిటీ రూల్ని అప్లై చేయొచ్చు. సో దీస్ ఆర్ సమ్ ఆఫ్ ది కామన్ స్ప్లిట్టింగ్ ఫ్యాక్టర్స్, ఎన్ని అడ్జసెంట్ ఉన్నాయన్న దాన్ని బట్టి ఎలా వస్తుంది అనేది ఈ డయాగ్రామ్స్లో ఉంది, మళ్ళీ మీరు డీటెయిల్గా చూసుకోండి. సో ఈ ట్రయాంగిల్ని మనం పాస్కల్స్ ట్రయాంగిల్ అంటాం. సో ఈ ట్రయాంగిల్ ప్రకారమే అడ్జసెంట్ ప్రోటాన్స్ ఎన్ని ఉన్నాయి, ఎన్ని సిగ్నల్స్ వస్తుంది, వాటి యొక్క ఇంటెన్సిటీస్ కూడా మనం ఈ ట్రయాంగిల్ ద్వారా డిటర్మైన్ చేసుకోవచ్చు. దెన్ కప్లింగ్ కాన్స్టెంట్. సో కప్లింగ్ కాన్స్టెంట్కి వచ్చేసరికి, సో కప్లింగ్ కాన్స్టెంట్స్ అని మనం దేని అంటున్నాము, సో ఈ పర్టికులర్ ఆటమ్స్ ఏవైతే న్యూక్లియస్ ఏవైతే ఉన్నాయో ఆ పర్టికులర్ న్యూక్లియే
అడ్జసెంట్ న్యూక్లియై ఉంటాయి కదా, ఇందాక మనం చూసాం 6 ఉన్నాయి, అవన్నీ ఉన్నాయి కదా. సో అవి అరేంజ్మెంట్ ఎలా ఉన్నాయి, అన్నీ అబోవ్ ద ప్లేన్ ఉందా, బిలో ద ప్లేన్ ఉందా, లేకపోతే స్పేషల్ అరేంజ్మెంట్ ఎలా ఉంది అన్న దాన్ని బట్టి ఈ స్ప్లిటింగ్ ప్యాటర్న్ అనేది మారిపోతూ ఉంటుంది. సో స్ప్లిటింగ్ కాన్స్టెంట్, ఈ కప్లింగ్ కాన్స్టెంట్ ఏదైతే అంటున్నామో ఆ కప్లింగ్ కాన్స్టెంట్ అనేది డిపెండ్స్ అపాన్ ద అమౌంట్ ఆఫ్ ది ఓరియంటేషన్ ఆఫ్ ది యాటమ్స్ ఆర్ ద న్యూక్లియై ఇన్ ఏ మాలిక్యూల్. సో ద డిస్టెన్స్ బిట్వీన్ దీస్ పర్టికులర్ స్ప్లిటింగ్ సిగ్నల్స్ విల్ డిపెండ్ అపాన్ ది అరేంజ్మెంట్, అరేంజ్మెంట్ బట్టి డిపెండ్ అవుతుంది. సో ఇక్కడ మనం చూడొచ్చు, సో డిఫరెంట్ టైప్స్ ఆఫ్ 4 పీక్స్ ఉన్నాయి కదా, ఈ 4 పీక్స్లో మధ్యలో ఒక పీక్కి ఇంకో పీక్కి మధ్య డిస్టెన్స్ని మనము విఆర్ కాలింగ్ ఇట్ యాజ్ వాట్ ద స్ప్లిటింగ్ కాన్స్టెంట్ ఆర్ కప్లింగ్ కాన్స్టెంట్, జేతో రిప్రజెంట్ చేస్తాం. సో ఒక్కొక్క టైప్ ఆఫ్ కాంపౌండ్కి ఒక్కొక్క టైప్ ఆఫ్ వాల్యూస్ వస్తూ ఉంటుంది ఇక్కడ. సో ఇక్కడ మనం చూడండి, ఇక్కడ 2 అడ్జసెంట్ ప్రోటాన్స్ కనుక 3 బాండ్స్తో సపరేట్ అవుతుంటే దాన్ని J3 అని డినోట్ చేస్తాం. అదే 2 బాండ్స్తో సపరేట్ అయితే 2J కప్లింగ్ అంటాం. సో దీన్ని జమైనల్ కప్లింగ్ అంటాం, దీన్ని వెసినల్ కప్లింగ్ అంటాం. సో ఇక్కడ చూడండి, రెండిట్లో 2 హైడ్రోజన్సే ఉన్నాయి, బట్ ఇక్కడ ఈ హైడ్రోజన్స్ 2 సేమ్ ప్లేన్లో ఉన్నాయి, బట్ ఇక్కడ చూడండి డిఫరెంట్ ప్లేన్లో ఉన్నాయి. సో ఇట్లాంటి అరేంజ్మెంట్ని వెసినల్ అంటాం, ఇట్లాంటి వాటిని జమైనల్ అంటాం. సో వాటిని ఎలా డిఫరెన్షియేట్ చేస్తామంటే డిపెండింగ్ అపాన్ ద నెంబర్ ఆఫ్ బాండ్స్ దట్ ఆర్ ప్రెసెంట్ బిట్వీన్ దీస్ 2 హైడ్రోజన్స్, ఈ హైడ్రోజన్స్ మధ్యలో ఎంత డిఫరెన్స్ ఉంది అన్న దాన్ని బట్టి అనమాట. సో 3 బాండ్స్ ఉన్నాయి కాబట్టి 3J అంటున్నాం, ఇక్కడ 2J అంటున్నాం. సో అట్లా డిఫరెంట్ టైప్స్. ఇలా ఇక్కడ చూడండి, ఇది లాంగ్ రేంజ్ కప్లింగ్, ఈ 2 ప్రోటాన్స్ మధ్య మనకు 4 బాండ్స్ ఉన్నాయి. సో దీన్ని 4J డినోట్ చేస్తాం. సో ఒక్కొక్క టైప్ ఆఫ్ అరేంజ్మెంట్కి మనకు ఒక్కొక్క టైప్ ఆఫ్ కప్లింగ్ కాన్స్టెంట్ వాల్యూస్ వస్తాయి. హియర్ యూ కెన్ సీ డిఫరెంట్ టైప్స్ ఆఫ్ కప్లింగ్ కాన్స్టెంట్ వాల్యూస్. సో 3 బాండ్కి ఎంత ఉంటుంది, విసినల్ కప్లింగ్కి ఎంత ఉంటుంది అనేదంతా కూడా మనం చూస్తూ ఉన్నాం. దెన్ అలానే సిస్ టైప్ ట్రాన్స్ టైప్ ఐసోమర్స్కి ఎలా వాల్యూస్ వస్తాయి. సో వన్స్ మనకు స్పెక్ట్రమ్ వచ్చిన తర్వాత దాని జే కప్లింగ్ వాల్యూస్ చూసుకొని ఆ హైడ్రోజన్స్ ఏవైతే మనకు సేమ్ కార్బన్ పైన అటాచ్ అయినా లేదా అడ్జసెంట్గా ఉన్నాయో అవి సిస్ టైపా ట్రాన్స్ టైపా అనేది మనం దాన్ని బట్టి మనం ఒక కంక్లూజన్కి రావచ్చు అన్నమాట. సో ఈ పర్టికులర్ క్లాస్లో ఇక్కడ వరకు స్టాప్ చేద్దాము. ఇంకా నెక్స్ట్ క్లాస్లో సింప్లిఫికేషను, కార్బన్ NMR, తర్వాత 1D 2D NMRని మనం డిస్కస్ చేద్దాం.